ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาเนาะ ศรัทธาตี๋นจองห้องวัด ป้อน้อยป้อหนาน ป้อจ๋ารย์ลำวัดนา บัณฑิตนักปราชญ์เนาะ ป้อครูแม่ครูตังหลาย คนเฒ่าคนแก่ตี้อยู่ต่างหอต่างเฮือน ต่างบ้านต่างจอง บ่ายมาแล้ว 3 โมงป๋าย ก็มาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสารธรรมยามบ่าย วันนี้ก็ดำเนินรายก๋านบริหารเวลา โดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นสองบ่ายสองแลง คือวันจันทร์วันเนี่ยนะ วันจันทร์แล้วก็พูกวันก๋านเนาะ มาปบมาปะกั๋นหลังจากห่างเหินกั๋นไปติ๊ดนึ่งก้าเนาะ ตุ๊ลุงก็ไปปฏิบัติศาสนกิจ ปฏิบัติธรรมเข้ากวงเข้ากำเอี้ยก่ะเนาะ ก็จะไปมาไปมาก็ดูกั๋นไลมันไก๋กั๋นเหมือนกั๋นนะ ก็เลยคืนเวลาหื้ออาจ๋ารย์พระครูเฮสักติ๊ดก่อนนี่เนาะ ต๋อนนี้ก็ปกติมาละนะ ตึงภาคแลงภาคเจ๊าก็จะมาเข้ารายก๋าน มาอู้มาจ๋า มาปิ้นกู่ปิ้นกีมกับป้อออกแม่ออกศรัทธาสาธุชนตังหลายเนาะ เพราะว่างานก๋านก็มีหลวงมีหลายศรัทธา งานปริวาสกรรมกา ตี้แล้วไปวานี่ก็ โอ้โห วิ่งไปวิ่งมาเนาะ งานสืบจะต๋าสรงน้ำหลวงป้อตันใจ๋ วัดปากตางเจริญ ก็ลุล่วงไปโดยดีเนาะ คนนักคนหลาย ปี้หลายน้องนัก เปิ้นมาต๋ามสายวิทยุเนาะ หลังจากตี้ว่าเสร็จจากสืบจะต๋าสรงน้ำพระเจ้าตันใจ๋แล้วก็ ต๋อนบ่ายก็โยกย้ายค่ายไปตี้วัดมณฑาราม มณฑาทิพย์เนาะ มณฑาทิพย์ ก็ไปสวดอิติปิโส 108 นะ กิจกรรมมีหั้นแต๋มกำนึ่งเนาะ พระสงฆ์จ๋ำนวนหลาย แล้วก็เปิ้นก็มีพระสงฆ์พิธีก็สวดมนต์กั๋น ธรรมจักกัปปวัตตนสูตรด้วยกั๋นเนาะ ก็คนก็ติ๋มปะลำทำเต้นเนาะ ติ๋มคนนักนะ คืนสีขาวเฮานะ ก็แล้วกั๋นไปเป๋นงานเป๋นงานได้ศรัทธานะ ก๋านงานก็นักก็หลาย เดี๋ยวนี้เฮาก็จะมาตี้งานปริวาสกรรมวัดม่อนฤๅษีแถมเนาะ เริ่มวันนี้แล้วเนาะ 12 ถึง 22 นะ ก็ถ้ามีเวลาโอกาสก็มาซ่าเข้าจังหันกั๋น ฟังเตสน์ฟังธรรม แล้วก็ทีมงานของวัดฝายหินเนาะ นำโดยตุ๊ปี้หนุ่ม เปิ้นก็มาถ่ายทอดเสียง ทั้งภาพทั้งเสียง หื้อศรัทธาได้ฟังได้ชมกั๋นนะ ก่อนอื่นนะ ก็ขอขอบคุณสถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋าน ช่วงเวลา 15 ถึง 17 นาฬิกา หรือว่าบ่าย 3 โมงถึง 5 โมงก็ ถ้าจบ 5 โมงก็ เปิ้นก็จะตัดสัญญาณไปตี้งานปริวาสกรรมเนาะ อันนี้ก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเนาะ ตำบลข่วงเปา FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เนาะ ฝางแม่อายไชยปราการนะ ก็ฟังกั๋นไป ข อบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องค์กะลุงในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากวัดบุพารามนะ บุพารามก็ปู๊น อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ ปี้น้องแม่แจ่มก็ฟังกั๋นหลากกั๋นหลาย แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง นี่ อันนี้เป๋นรายจื้อสถานีตี้เปิ้นฮับลิงก์สัญญาณเนาะ ก็เกี่ยวข้องสัญญาณเอารายก๋าน ช่วงเวลา 3 โมงบ่ายนี่นะ บ่าย 3 โมงนี่ หื้อศรัทธาได้ฟังเถิงจ้องเถิงบ้านกั๋นนะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลายนะ ครูบาอาจ๋ารย์เปิ้นก็มาหื้อธรรมะข้อคิด เตสน์น้ำเตสน์ธรรม ตั้งธรรมหลวงก็เตสน์ถ่ายทอดหื้อศรัทธาได้ฟังเนี่ยเนาะ คนเฒ่าคนแก่อยู่บ้านอยู่จ้องก็บ่งอมอ ปวดโธ่ ก่อนไปหาฟังได้ยากอะ ตั้งธรรมหลวงต้องไปฟังตี้วัดปู๊นเนี่ยเนาะ วันศีลวันธรรมก๋างวัสสาก็ไปฟังธรรมตี้วัดตี้วา ใส่กัณฑ์เตสน์กัณฑ์ธรรมไป ใส่ข้าวตอกดอกไม้ ขันแก้วตังสาม มันมีหลายอย่างโน้เนาะ แต่มันเถิงพระรัตนตรัย ใก้พระรัตนตรัย แต่เฮาฟังอี้ก็ได้นะ ฟังต๋ามทุกอิริยาบถสี่ นั่งนอนยืนเดินก็ฟังไป หื้อคนเฒ่าคนแก่หายงอมหายงันกั๋นเนาะลุงเนาะ นะ ฟังเตสน์ฟังธรรม มันตึงมีทุกคืนน่ะ ศรัทธา หมุนไปเต๊อะนะ หมุนไปตังคืนพระบาทตากผ้า คืนของครูบาอินทร์ คืน แต่ละคืน 96 นะ หลายตี้ ฉะนั้นก็ฟังกั๋นไปนะ ศรัทธาญาติโยมตังหลาย ต่อไปตุ๊ลุงจะเอาอันนี้มาเล่ากั๋นเน่อ ยาวเหมือนกั๋นเน่อ ศรัทธาเน่อ ช่วงตี้สองก็จะมาเล่าเกร็ดเล็กเกร็ดน้อยนะ แล้วก็จะมาเล่านิทงนิทานต๋ามแบบฉบับตุ๊ลุงเนี่ยนะ แต่อันนี้จะยาวไปหน่อยนะ เรื่องปาฏิหาริย์ของพระพุทธเจ้า เรื่องเปิ้นว่า หัวเรื่องเปิ้นบอกว่า ยมกะปาฏิหาริย์ คือเรื่องของพระพุทธเจ้าสำแดงฤทธิ์เน่อ เป๋นจาใดลองฟัง อันนี้ก็มีในชาดก มีในพุทธประวัติมานะ ศรัทธาญาติโยมลองฟังผ่อกั๋นเน่อ มีต้นเหตุมาว่า ครั้งนึ่งเนี่ย ต้านเศรษฐี ต้านเศรษฐีกรุงราชคฤห์นะ ก็ไปหลิ้นน้ำ ไปหลิ้นน้ำ น้ำมันไหลเนาะ ไปหลิ้นน้ำในแม่น้ำคงคาว่า หื้อคนขึงข่ายตาข่ายไว้ บ่หื้อสัตว์ร้ายมาใก้ คือขึงตาข่าย ขึงตาข่ายไว้ บ่หื้อสัตว์ร้ายหยังมาใก้มากายอี้นะเนาะ แต่ก็มีตอนไม้จั๋นว่ะ ตอนไม้จั๋นน่ะต้นนึ่ง มันเป๋นไม้ทุ่งอะเนาะ มันไหลมา มันใหญ่ประมาณเต้าหม้อน้ำอะ เต้าหม้อนี่ว่า โอ้ ไหลลอยน้ำมา มาติดตาข่ายกะ ไม้จั๋นนี่ไม้ดีโดยโทษนะ ไม้มงคลนะ ไม้จั๋นน่ะ เศรษฐีกึ๊ดว่า เออ จะลองผ่อลอยนะ จะลองผ่อฤทธิ์เดช หรือว่าอิทธิฤทธิ์จะมีจริง มีจริง ผู้วิเศษนะ ในโลกนี่จะมีจริงหรือไม่นะ เออ จึงหื้อกลึงไม้จั๋นหอมนี่นะ ไม้หอมนะ แป๋งบาตร เอาไม้แป๋งบาตรขึ้นนะ แล้วก็บาตรจัดงามเนาะ เปิ้นเอากระดาษทรายปาเตียนปุตตบาตรไม้ดอก แล้วก็เอาไปห้อยไปแขวนตี้ป๋ายไม้ไผ่ ไม้โฮก ไม้ซางนี่เอามาต่อกั๋น ต่อกั๋น ต่อกั๋นไปในปุตตสูงได้ 60 ศอกว่าดู แล้วก็เอาบาตรนั้นไปห้อย แล้วประมาณว่า เอาบาตรนั้นไปห้อยไว้บุญน่ะ พระอรหันต์มีจริงก่อ ไอ้นะ ถ้ามีจริงเหาะมาเอาบาตรนี้ไป เปิ้นท้าทายแล้วเนาะ ต้านเศรษฐีนะ ในคราวนั้นนะ พวกครูเดียรถีตังหกเนาะ ก็ไปบอกว่า เออ ต้านเศรษฐี บาตรนี้ก็บ่สมควรแก่ตี้ใผตี้อื่นเน่อ สมควรแก่พวกเฮาเน่อ นี่เนาะ จงเอาบาตรนั้นมาหื้อพวกเฮาเต๊อะเต๊อะ ต้านเศรษฐีก็ตอบว่า ก็แน่จริงก็เหาะขึ้นไปเอาเองก่ะ นี่นะ ถ้าต้านแน่จริงอ่ะ มีคาถาเหาะก็เหาะขึ้นไปเอาลอ นี่นะ ก็บ่มีผู้ใดเหาะไปได้นะ เปิ้นนัดไว้ 7 วันนี่นะ วันตี้ 6 แถม อาจ๋ารย์คนนึ่งเนาะ อาจ๋ารย์นี่ใจ๊หื้อพวกลูกศิษย์นี่นะ ไปเอาบาตรต่อเศรษฐี เมื่อเศรษฐีบ่ยอมหื้อ อาจ๋ารย์คนนั้นก็เลยสั่งหื้อพวกศิษย์น่ะวางแผนกั๋นเนาะ จุ่งปาเฮาไป ปาไปตี้บาตรปู้นนะ เฮาจะทำท่าว่าจะยกเท้านะ ทำท่าจะเหาะอีกอะ ข้านี่จะทำท่าจะเหาะนะ จะเหาะเหินเดินอากาศนะ แล้วก็หื้อพวกสูเขาตังหลายแต่งกำมือสุดไว้ เอ้ยว่ะ สุดไว้นะ บ่หื้อข้าเหาะเอ้ยนะ สูเขาจ๋ำได้ เออ อุพิโดไปจุเปิ้นก่ะ สั่งแล้วก็ไป ตางอันลูกศิษย์ก็ทำต๋ามนะ ทำต๋ามกำสั่ง แล้วก็จึงบอกเศรษฐีว่า ฉันนี่จะเหาะแล้วนะ แต่พวกลูกศิษย์เนี่ยบ่ยอมหื้อเฮาเหาะเน่อ บ่ยอมหื้อข้าเหาะไปไหนนะ เพราะหยัง เพราะเหตุว่า เรื่องบาตรไม้จันทน์เนี่ย มันเป๋นบาตรเล็กน้อยๆ เล็กน้อยเท่านั้นเนี่ย บ่ควรตี้จะแสดงคุณวิเศษไปแลกเอาบาตรไม้จันทน์ เพราะฉะนั้นท่านเศรษฐีเอ๋ย จุ่งนำบาตรนั้นน่ะ บาตรไม้จันทน์มาหื้อเฮาเต๊อะ เอ้ยว่ะ แต่ท่านเศรษฐีก็คงกำเดิมว่า บ่ได้ บ่ได้ จุ่งเหาะขึ้นไปเอามา เหาะขึ้นไปเอามาเอง เนี่ย เออ เป๋นอย่างว่า เป๋นอันว่าพวกเดรัจฉี คือนักบวชนอกพระพุทธศาสนาเนาะ จึงได้พยายามเถิง 6 วัน แล้วก็บ่ได้บาตรไม้จันทน์มาเลย พอเถิงวันตี้ 7 เน่อ ศรัทธาเน่อ เมื่อว่าเถิงวันตี้ 7 เมื่อพระมหาโมคคัลลา และก็พระ อันนี้ว่ายากหน่อยนะ จื้อเปิ้นยาวนะ พระปิณโคละภาละทวาชะ ดู จื้อคนคนเดียวเนี่ยนะ พระปิณโทละภาละทวาชะนี่นะ เปิ้นเป๋นกู่กั๋นเดียวตึงพระโมคคัลลาเนาะ จะไปบิณฑบาต จะไปกุมข้าวเนาะ ไปยืนอยู่ ไปบิดผ้าจีวรอยู่ตี้ลานหินแห่งนึ่งนะ เออ ก็ได้ยินเสียงพวกนักเลง นักเลงขี้เมา นักเลงไอ้อื้อนะ เปิ้นก็เล่าลือกั๋นนะ นักเลงสุรา เปิ้นก็มาเล่ากั๋นว่า ไอ้วันตี้ 7 แล้วนะ เดี๋ยวนะ ไอ้ใผก็บ่ได้มาเอาอะ มันอ่อยเอาแอ่เนาะ ใค่หันนะ ผู้วิเศษนะบ่เฮ้ย เขาก็อันฟัง ท่านมหาเถระตังสองฟังเขาว่า โอ้ เป๋นว่าเรื่องบาตรตวยอะ อู้กั๋นขึ้นมาเนาะ นักเลงสุราอู้กั๋นขึ้นมา เมื่อก่อนพวกครูตังหกอวดอ้างว่าเป๋นพระอรหันตา แต่นะ เอกาเศรษฐีนี่นะ หื้อเหาะขึ้นไปเอาบาตร ก็บ่เหาะไปบ่ได้ บ่สำเร็จ บ่ได้เอามาได้ เนี่ย มาเถิงวันถ้วนเจ็ดแล้วนะ อันนี้หมู่กิ๋นเหล้าเปิ้นอู้กั๋นนะ เป๋นอันว่าพระอรหันตาบ่มีในโลกละเบย เมียนะ พระมหาโมคคัลลาจึงบอกหื้อพระปิณโทละภาละทวาชะ โด จื้อเปิ้นยาวนะ เฮาว่าเส้นก่อนเนาะ พระปิณโทละ เอ้ย ละเนาะ ว่าพวกนี้ดูเหมือนนักล่านะ พวกนี้ เปิ้นว่าพวกนี้ดูเหมือนกล่าวดูหมิ่นนะ กล่าวดูหมิ่นพระพุทธศาสนาเองนะ เปิ้นว่านะ มีพระอรหันตาเกิดขึ้นในโลกนะ พระเถระตังสองก็เหมือนกับดูหมิ่น อ่ะ ขอหื้อท่านเหาะไปเต๊อะเอ้ยนะ ขอไปเอาบาตรมาเสีย พระปิณโทละนะ ปิณโทละก็ตอบว่า โอ้ ท่านโมคคัลลานะเฮ้ย ท่านเป๋นผู้เลิศ แล้วก็เลิศกว่าฤทธิ์ ผู้มีฤทธิ์ตังหลายนะ ท่านจงเหาะไปเอามาเต๊อะ เอ้ยนะ แต่เมื่อท่านบ่เหาะไปเอง ข้าพเจ้าก็จะเหาะไปเอา เอ้ยโด เมื่อว่าพระมหาเถระ พระโมคคัลลานะตอบว่า เอ้า จงเหาะไปเอามาเต๊อะ พระปิณณโฑละนี่นะ ก็เลยไปเข้าฌานก่ะ เข้าฌาน เข้าฌานแล้วก็ออกจากฌานไปแล้วก็อธิษฐาน อธิษฐาน ไปคบเอานะ คบเอาแผ่นศิลา ไปกาบเอาแผ่นศิลาว่ะ อันกว้างโดย 300 เซน ดู กว้างนะแก่ เปิ้นกาบอะ แผ่นศิลานะกาบไป กาบลอยเหาะไปก่ะนะ แล้วก็ลอยขึ้นไปบนอากาศ เวหากลางหาว ลอยรอบวนเวียนไปกรุงราชคฤห์ได้เจ็ดรอบว่ะ ดู แผ่นศิลานั้นก็ปรากฏว่าคนตังหลาย ปรากฏแก่หัน หันแก่คนตังหลาย หันแล้ว ปุตโต บางคนก็โก๋ เหมือนกับอัน เหมือนกับฝาปิดเมืองว่ะ ฝาปิดเมืองก็คือว่าเปิ้นกาบเอาแผ่นศิลานั่นนะ เหาะไปลอยไปลอยมาได้เจ็ดรอบ ทั้งบันดาลหื้อคนตังหลายได้หันว่า ตันปิ๋นอัน ตันตังหลาย ต่างก็โก๋ต๋ายว่ะดู จาวบ้านจาวเมืองก็โก๋ต๋าย โก๋มันหลุดจากปากมาตกใส่ตี๋นใส่ก่ะ แล้วก็ร้องขอหื้อพระองค์ท่าน คีบหื้อมั่น กาบหื้อมั่นเน่อ ไปเสียมันละตรงมาเน่อนะ กาบหื้อมั่น ปอพวกนั้นแตกกระจายกั๋นแล้วเนาะ ก็ออกไปหาตี้หลบซ่อนนะ จาวบ้านจาวเมืองไปหาตี้หลบซ่อน ปอโก๋มันตกใส่หัว บางคนก็เอากระดุ่ง โอ้ เอาดุ่งมา เอามาบังศีรษะดู เอาดุ่งมาบังศีรษะ ฮู้จักดุ่งละอ่อน เดี๋ยวฮู้จักดุ่งอะกะ กระดุ่งฟัดเข่านะกะเนาะ ขึงเหรอ หึงเนี่ยก็มีนะ ก่อนน่ะ กวักกาเนี่ย ปอเวียนครบรอบเมืองได้อยู่เจ็ดรอบแล้ว ก็จึงป่อยแผ่นศิลานั้นไปอยู่ตี้เก่าต๋ามเดิม เนี่ย ส่วนพระเถระก็ได้ไปยืนอยู่บนอากาศ บนยอดปราสาทของต้านเศรษฐี ต้านเศรษฐีหันดังนั้นแล้วเนาะ จึงหมอบดิน หมอบมัน จึงหมอบติดดินนะ หมอบติดดินแล้วก็นิมนต์ไป นิมนต์หื้อลงมาแล้วก็หื้อคนนำเอาบาตรนะ จากปลายไม้ไผ่นั่นนะ เอาลงมา ลงมา มาถวายเปิ้นนี่กะ จัดมาถวายแล้วก็เอาอาหารประณีตอันมาถวาย พระเถระเจ้าฮับเอาบาตรแล้วก็เดินบ่ายหน้ากลับวัดเน่อ ส่วนว่าพวกอันคนตี้ไปตี้อันอื่นกลับมาบ่ตัน กลับมาบ่ตันหันนี่นะ ก็หันว่า เอ๊ะ ปาฏิหาริย์นี่ ก็มันหันปาฏิหาริย์ก็ติดต๋าม ติดต๋ามมหาเถระไปนะ แล้วก็ขอแสดงปาฏิหาริย์ผ่อดูนำกำดูเอ๊ะ ขอเดินทางเอ๋ย ขอแสดงหันสักกำเดี๋ยวขอเหาะหื้อผ่อแล้วเอ๊ะ เมื่อนั้นเนี่ย พระพุทธเจ้าทรงทราบโดยหูทิพย์เนาะ จึงตรัสสั่งพระเถระเข้าเฝ้านะ พระเถระเจ้าเข้าเฝ้าตังสองเนี่ย แล้วก็ทรงติเตียนเน่อ เปื้อว่าเหตุใดจึงแสดงปาฏิหาริย์อันเป๋นของควรปกปิดนะ เปิ้นบ่หื้อแสดงอิทธิฤทธิ์นะ เพราะหันแก่บาตรไม้จันทน์แก่นเดียวกา แล้วจึงตรัสสั่งหื้อตุ๊บบาตรนั้นเฮ้ เอ้ยนะ เปิ้นก็ตุ๊บบาตรไม้จันทน์นั้น เป๋นชิ้นเล็กชิ้นน้อยไปเฮ้วะนะ แล้วไป แล้วก็แจก เปิ้นก็อันหื้อแจกพระเปื้อฝนปิญญาหยอดต๋า ไม้จันทน์นี่เป๋นว่าปิญญาหยอดต๋าเลยเนี่ยนะ ใผต๋ามัวต๋าฝ้าต๋าฟาง เอาฝน ฝน ฝนวะ แล้วก็เอาไปหยอดใส่ต๋าวะ หยอดใส่ต๋า แล้วก็ทรงบัญญัติสิกขาบทห้ามบ่หื้อแสดง บ่หื้อแสดงปาฏิหาริย์เน่อ พวกเดนถีก็ได้ทีแล้วก็กำเนี่ยเตียวปกเป่าไปว่า คราวนี้เนี่ย เฮาจักทำปาฏิหาริย์ เอ้ยกะเนาะ เฮาจะทำหื้อมันอัศจรรย์ปาฏิหาริย์ สู้กับพระสมณโคดม นี่ เตียน แล้วก็เตียวเป่าร้องไป เพราะว่าเข้าใจ๋ว่าพระพุทธเจ้าเปิ้นทรง บ่ทรงแสดง บ่หื้อลูกศิษย์ทรงแสดงปาฏิหาริย์แล้วนะ ทรงบัญญัติสิกขาบทนี่ไว้แล้วนะ พระเจ้าพิมพิสารเนาะ พญาเจ้าเมืองทรงทราบก็เสด็จไปกราบทูลพระพุทธเจ้าตอบว่า บ่าเดี่ยวเนี่ย เฮาบัญญัติห้ามสาวกต่างๆ ก็จริงอะ แต่ว่าส่วนตั๋วเฮานี่ยังแสดงปาฏิหาริย์ได้อยู่เนาะ นะ เฮาบ่ใจ้ห้ามตั๋วเฮานี่ เฮาห้ามลูกศิษย์ปู้นเนี่ยกะ ประมาณนั้นน่ะ นี่ก็เลื่องลือไปเถิงพวกเดียรถีย์เนี่ย โอ้ แต่พวกเดียรถีย์ฮู้แล้วเนาะ พวกเดียรถีย์ก็เลยตกใจ๋ว่า โอ้ แต่กะเนาะ กล่าวกั๋นว่าพวกเฮาเสียท่าสมณโคดมแล้วนะ คราวนี้นะ เสียท่าไปแล้ว เพราะว่าพระสมณโคดมเนี่ย เปิ้นนั้นทรงแสดงปาฏิหาริย์ได้อยู่นี่ เปิ้นห้ามกาสาวกเปิ้นบ่ได้ลูก เอ้ยโด พวกเฮานี่จะทำอย่างใดดี พระเจ้าพิมพิสารจึงทูลถามพระพุทธเจ้าว่า พระองค์ทรงแสดงปาฏิหาริย์เมื่อใดนะ จะแสดงเมื่อใด นี่นะเนาะ พระพุทธเจ้าก็ตรัสตอบว่า แถม 4 เดือนตังหน้านี่นะ เฮาจัก จะเถิงอันเพ็ญเดือน 8 เนี่ย เฮาจักแสดงปาฏิหาริย์ เฮาจักแสดงปาฏิหาริย์เนาะ ทูลถามว่า พระเจ้าพิมพิสารก็ทูลถามว่า จักแสดงตี้ไหน เอ้ยนะเนาะ พระพุทธเจ้าก็ตรัสว่า จักแสดงตี้กรุงสาวัตถี แน่ เมื่อพวกเดียรถีย์ก็เตียวปกเป่าไปเถิงแล้วว่า โอ้ พระสมณโคดมนี่โก๋พวกเฮาตี้จะหนีไปกรุงสาวัตถีแล้ว พวกเฮาจุ่งติดต๋ามไปนะ บ่หื้อหนีไปได้ ฝ่ายพระพุทธเจ้าก็เลยได้แสดงออก ก็เสด็จเนาะ ฝ่ายพระพุทธเจ้าก็เลยได้เสด็จออกจากกรุงราชคฤห์ พวกเดียรถีย์ก็ติดต๋ามไป เมื่อว่าพวกเดียรถีย์ถามว่าจักไปไหน เขาก็ตอบว่า จะไปแสดงแข่งขัน แสดงปาฏิหาริย์ แสดงอิทธิฤทธิ์แข่งกับสมณโคดม เอ้ยดอก คนตังหลายจาวบ้านจาวเมืองก็ซ้ำอยากจะหันน่ะ ติดต๋ามกั๋นไปเป๋นแก๋นเป๋นลำน่ะ เป๋นหมู่เป๋นคณะเนาะ โอ้ ตลอดระยะเวลาหลายวันหลายเดือน ใผฮู้เถิงไหนก็ติดต๋ามไปเถิงตี้นั่นเนาะ ใค่หันเปิ้นนี่ก่ะ จ๋นกระทั่งว่าไปเถิงกรุงสาวัตถี เมื่อเถิงกรุงสาวัตถีแล้ว พวกเดียรถีย์ก็เล่ไล่เงินกั๋นว่าหั้น เล่ไล่เงินกับพวกอุปัฏฐากเนาะ ได้เงินมาแล้ว ได้ จ๋นกระทั่งเถิง ได้เงินตั้งแสนอะ โอ้โห แสนก่อนจะหน่อยๆ นะ ได้เงินตั้งแสนแล้วก็ไปสร้างปะรำบ่โด สร้างปะรำโดยไม้ตะเคียนขึ้นมาว่ะ แล้วมุงโดยอันดอก มุงโดยดอกบัวเขียว แล้วก็ปากั๋นฮ้องรำ ป่าวฮ้องว่าอัน พวกเฮาจักแสดงฤทธิ์กั๋นอยู่ตี้นี่เด้อ เอ้ยนะ ฝ่ายพระเจ้ากรุงสาวัตถี จึงออกไปทูลนะ หื้อพระพุทธเจ้ารับ ออกไปทูลรับอาสาเนาะ เปิ้นก็สร้างตี้แสดงฤทธิ์ถวายพระพุทธเจ้า พระพุทธเจ้าก็ โอ้ มหาบพิตร บ่ต้องละนะ จึงตรัสตอบว่า พระอินทร์จะมาสร้างถวายเนาะ ว่า พระอินทร์จะมาสร้างปะรำถวายเนาะ จึงทูลถามว่า จักแสดงตี้ไหน ก็ตรัสตอบว่า ก็ภายในเต็นท์ ภายในใต้ต้นบะโมงเนี่ยนะ ตี้มีจื้อว่าคันทะนะ จื้อโมงคันทะนี่นะ พวกเดียรถีย์ได้ยินดังนั้นก็จึงปาพวกอุปัฏฐากของต๋นเตียวโคนไม้ คือไปเต็ดเก๊าไม้โมงอะ ไปเต็ดโคนเก๊าไม้โมงหมด บรรดาตี้อยู่ภายใน 1 โยชน์นะ เข้ามานะ บรรดาตี้อยู่ภายใน 1 โยชน์ก็คือเต็ดเข้ามา 1 โยชน์เองอะเนาะ โดยตี้สุดแต่ละหน่อบะโมงนะก็เกิดในวันนั้น ถอนทิ้งเสียในหมดป่า เปิ้นถอนทิ้งแล้ว ปิ้นจะ แต่ปาฏิหาริย์นี่ผ่อเนาะ ศรัทธาเนาะ ตุ๊ลุงก็เล่ากระตุกกระตักไปเหมือนกั๋นนะ สะเตอตุ๊ลุงก็บ่เข้าใจ๋นะ แล้วก็ตุ๊ลุงยังบ่เข้าใจ๋อะ ศรัทธาได้เข้าใจ๋เนาะ พอเถิงวันถ้วน 8 นี่ เถิงวันถ้วน 8 แล้วเนาะ พอเถิงวันเพ็ญเดือนตี้ 8 พระพุทธเจ้าก็เลยเสด็จเข้าไปบิณฑบาตในเมือง แล้วก็ในอุทยานของพระเจ้ากรุงสาวัตถี คนนึ่งจื้อว่านายคันธะเนี่ย นายคันธะนี่แปลว่าเป๋นผู้ตี้ปะโมงสุขอะ ลูกใหญ่ลูกนึ่งอยู่ในฮังมดแดงเนาะ นี่ โมงสุขนี่อยู่ในฮังมดแดงนะ มดแดงมันแป๋งฮังโอบไว้ แล้วก็ ตี้อันฝูงก๋าได้กิ๋นก็ปากั๋นมาต๋อม จึงไล่ฝูงก๋าออกไปนะ ไล่ฝูงก๋าออกไปแล้วก็ขึ้นไปเอาโมงนั้น ผลนั้นมา เปื้อจะไปถวายพระราชา แต่ว่าเวลานั้นเดินมาปบพระพุทธเจ้านะ พระพุทธเจ้าจึงทรงแสดงอาก๋ารจะประทับนั่งเสวยเนี่ย พระอานนท์จึงปูผ้าถวายเป๋นตี้นั่ง เมื่อนั่งแล้วพระอานนท์ก็จึงขั้นโมงอะ ขั้นโมงมาถวาย เวลาเปิ้นเสวยแล้วเนาะ จึงหื้อนายอันคันธะนี่นะ เอาข้าวมานี่นะ ข้าวโมงนะ ไปปลูกเนาะ ไปปลูก ณ ตี้หั้นนี่นะ แล้วก็ทรงล้างพระหัตถ์ รดน้ำ ก็คือซวยมือหดน้ำใส่ตี้อันต้นมานะ ปัจจุบันทันใดนั้นเองนะ ปรากฏว่าโมงต้นนั้นใหญ่ขึ้นมาเลยว่ะ โมงนั้นสูงได้ 50 ศอกทันทีว่ะดู มีกิ่งก้านสาขาห้า มีกิ่งทั้งห้ายาวยืดออกมา กิ่งละ 50 ศอกดู โอ้ ก็เยียะมาแตนใจ๋เหลือสารกั๋นนี่แหละ แล้วก็คือกิ่งทั้งสี่นะ จี้ไปในทิศทั้งสี่เนาะ กิ่งนึ่งทิศไปทิศเบื้องซ้าย เบื้องบน เบื้องบนก่อน อันนี้มันต้นตั้งมาเนาะ กิ่งตั้ง ต้นมะม่วงก็เกิดจ่อออกดอกออกผล เต็มต้นทันที โห อัศจรรย์แต๊เนาะ ผลมะม่วงสุกนะก็หล่นตกลงมา คนตังหลายก็เก็บไปกิ๋นกั๋นว่า พระเจ้าแผ่นดินทรงทราบจึงตรัสสั่งหื้ออันพวกราชบุรุษนั้นไปฮักษาต้นมะม่วงนั้นไว้หื้อดี อย่าไปหื้อใผมาทำลายมะม่วงนั้น แล้วก็ได้จื้อผู้ตี้ปลูกนั้นว่าต้นมะม่วงคันธะนะ คือนายคันธะนะ เปิ้นปลูกเนาะ แล้วในเจ๊าวันนั้นพระอินทร์ก็ตรัสสั่งเทพยบุตรนะ คือหื้อเทพบุตรเนี่ย องค์นึ่งไปบันดาลเนาะ ไปบันดาลหื้อลมมาปัดปะลำว่ะ ลมมาปัดปะลำของพวกดินถี หื้อหักโค่นไปหมดว่าเดี๋ยวนั้น หื้ออันเทพบุตรองค์นึ่งไปบันดาลหื้อแสงแดดฮ้อนจัด จ๋นพวกเดนถีผู้บ่มีตี้พักนะ บ่มีตี้พักแล้วมันฮ้อนนะ ไหลไข้ย้อย ท่วมตั๋ว แล้วหื้ออีกองค์นึ่งนะ หื้อเทพบุตรแถมองค์นึ่งไปบันดาลหื้อฝนตกลงหนักมา ฝนตกหนักว่ะ จ๋นพวกเดนถีเนี่ย ทนบ่ไหว ก็เลยแตกหนีไปคนละทิศคนละทาง คนนึ่งเอาหม้อข้าวผูกคอนะ แล้วก็กระโดดน้ำ ฝ่ายว่าพระพุทธเจ้าก็ทรงเนรมิตเนาะ เนรมิตจ๋นกลมแก้วขึ้นบนอากาศ นี่ จงกลมแก้วขึ้นบนอากาศ ตี้สุด ตี้ข้างนึ่งเนาะ ตี้สุดข้างนึ่ง อยู่ตี้ขอบจักรวาลตะวันออก แล้วก็แถมข้างนึ่งก็อยู่ตี้อันขอบจักรวาลตางด้านตะวันตก ปอเถิงเวลาเต็งวันนี่ก็มีคนมาประชุมกั๋นรายล้อมต้นโมงนั่นนะ ต้นโมงคันธะนั่นน่ะ ทิศละ 36 โยชน์อะเนาะ แล้วก็เสด็จไปประทับอยู่ตี้หน้ามุขพระคันธกุฎี แล้วก็แวดงั้น เวลาเต็งวันเพ็ญเดือน 8 โอ้ เปิ้นก็ตรัสว่าเวลานี้เป๋นเวลาตี้จะได้ประทับ กระทำปาฏิหาริย์แล้วเนี่ย เปิ้นจะทำปาฏิหาริย์อย่างใดสะเนาะ ลำดับนั้นก็มีพวกสาวกนะ สาวกสาวิกานะ ไปกราบทูลฮับอาสาจะแสดงปาฏิหาริย์ เปื้อปราบพวกตี้เปิ้นนักบวชตางนอกศาสนาแทนพระพุทธเจ้า คนแรกนั้นก็เข้าไปกราบทูลอาสานะ อาสาเป๋นอนาคา มีอุบาสิกานะ คืออุบาสก อุบาสิกาคนนี้จักแสดงฤทธิ์โดยบันดาลหื้อแผ่นดินไหวว่ะ แผ่นดินไหวนี่ก็เหมือนกับ เป๋นเหมือนกับน้ำนะ เป๋นเหมือนกับน้ำ แล้วก็ต๋นก็จักแสดงเป๋นเหมือนนางนกกาน้ำ ดำผุดดำลุง ดำผุดขึ้นผุดลุงในน้ำนะ แล้วก็คนตี้สองนั้นจื้อว่า ก็คือจุลอนาถปิณฑิกะเศรษฐี ผู้เป๋นอนาคามี คนนี้ก็จักสำแดง โอ้ ยาวอยู่นะลุงเน่อ อดเอา คนนี้ก็จักสำแดงเป๋นพราหมณ์เน่อ เป๋นมหาพรหม มหาพรหม หื้อมีตั๋วใหญ่สูง 12 โยชน์นะ แล้วก็จักตบมือหื้อดังสนั่น นี่ แล้วคนตี้สามคือวีระสามเณรี ผู้มีอายุ 7 ขวบนะ 7 ปี๋นะ ซึ่งก็เป๋นพระอรหันตา องค์นี้จักบันดาลหื้อภูเขาสิเนรุ แล้วก็ภูเขาจักรวาล ภูเขาหิมพานต์ มาตั้งซ้อม มาตั้งซ้อมเป๋นลำดับเนี่ย แล้วก็จักสำแดงเป๋นนางหงส์บินลอดทะลุไป บ่ได้ขัดข้องหยังสักอย่างนะ แล้วก็องค์ตี้สี่แล้วก็คือจุลธรรม จุนทสามเณร อายุได้ 7 ขวบ องค์นี้ก็จักเอาต้นชมพูใหญ่ ชมพู่ใหญ่นี่นะ อันเป๋นต้นไม้ประจ๋ำชมพูทวีป ซึ่งก็สูงได้อยู่ 100 โยชน์นะ มาตั้งลงไว้ท่ามกลางประชุมชน แล้วก็เขย่าหื้อลูกชมพู่นั้นหล่นตกลงมา จาวบ้านจาวเมืองก็เก็บกิ๋นกั๋นนะ แล้วก็จักเก็บเอาอันดอกไม้ติ๊บแถมบนสรวงสวรรค์ ลงมาปู๋จาโตย องค์ตี้ห้าแถม ดู มันมีหลายองค์นะ องค์ตี้ห้านี่ก็คือนางอุบลวรรณา นางอุบลวรรณ องค์นี้จักจ๋ำแรงเป๋นพระเจ้าจักรพรรดินะ ปาบริวาร 36 โยชน์มาถวายบังคมนะ องค์ตี้หกนี่ก็คือพระโมคคัลลานะ โมคคัลลาเน่อ องค์นี้ก็จักเอาภูเขาสิเนรุมาสอดไว้ระหว่างนะ ระหว่างฟัน แล้วก็จักม้วนแผ่นดินนะ ม้วนอย่างเสื่อวะ หื้อเหมือนกับม้วนเสื่อลำแพน โดยมือซ้ายเนาะ ส่วนว่ามือขวานั้นก็จักหื้อสัตว์ตังหลายอาศัยอยู่นี่ แล้วก็จักยกเอาภูเขาสิเนรุมาตั้งเป๋นคันลม โอ้ เอาเป๋นคันจ่องวะ จักยกเอาแผ่นดินอันใหญ่อันนี้ขึ้นวางลงบนนั้นคันลมนะ ก็คือคันจ่อง แล้วก็จักขึ้นไปเดินจงกรมอยู่บนอากาศ เหมือนกับพระภิกษุผู้ถือล่ม เดินพื้นดินฉะนั้นนะ คือหมายความว่าเดินบนอากาศนะหลวงนะ แต่นั้นก็พระพุทธเจ้าก็ทรงอนุญาตหื้อ เปิ้นบ่ทรงอนุญาตหื้อสักองค์เลยนะ เพราะมันแสดงปาฏิหาริย์นั่นละเนาะ ทรงดำริว่า ทรงดำรัสว่า เทพยดาตังหลายเนี่ยบ่ได้ผูกพวงมาลัยไว้เปื้อผู้อื่น ผูกไว้เปื้อเฮาตถาคตเต้านั้น แล้วก็ทรงแสดงเรื่องอดีตของพระองค์ ซึ่งทำสิ่งตี้ผู้อื่นทำบ่ได้ถึงสองเรื่อง ก็คือเรื่องโคกันทะ โคกันทะนี่ลากเกวียน 500 เล่ม ซึ่งก็เอามาติดกั๋นจากมันติดลมนะ ติดลมคือมันขำอะนะ แล้วก็เรื่องโคนันทวิสาร ตี้ลากล้อ 100 เล่ม 100 ลำนี่นะ อันบรรทุกเต๋มไปโดยกรวดทรายไปได้นะ ครั้งแสดงธรรม แสดงแล้วก็เสด็จขึ้นสู่จงกรมแก้วบนอากาศเนี่ย เปิ้นเดินจงกรมแก้วอยู่บนอากาศปู้นนะ มีมหาชนห้อมล้อมตังหน้าตังหลังนะ ตึงหน้าตึงหลัง ยมกปาฏิหาริย์ก็แสดงเป๋นกู่เป๋นกู่เน่อ เปิ้นจะมีตอไฟตอน้ำ ปุงออกจากพระวรกาย จากพระกาย เป๋นกู่เป๋นกู่กั๋นไปว่า สำหรับตอไฟปุงออกจากกายข้างบน เบื้องบน สำหรับตอน้ำปุงออกจากกายข้างล่าง แล้วก็ตอไฟปุงจากกายข้างต่ำ นี่ ตอน้ำปุงออกจากพระกายเบื้องบน สลับเป๋นกู่เป๋นกู่กั๋นไป ส่วนว่ากายเบื้องหน้าเบื้องหลัง พระเนตรเบื้องขวาเบื้องซ้าย พระครรภ์ เนี่ย อันนี้พระครรภ์ ทั้งสองข้าง ซ้ายทั้งขวานะ พระนาสิก เอ๊ะ นาสิกนี่มันหยังพุ้นน่ะ พระนาสิกข้างขวาข้างซ้ายนะ ก็บ่าข้างขวาข้างซ้ายนะ บ่า เออ บ่า เปิ้นบ่าข้างขวา ข้างขวาข้างซ้าย อันนี้ว่าโวยบ่ได้ พระหัตถ์นะ ของพระหัตถ์ข้างขวาข้างซ้าย แล้วก็สีหน้าข้างขวาข้างซ้าย พระบาทเบื้องขวาเบื้องซ้าย ดูหลายนะ แล้วก็องคุลีละ องคุลีละ ระหว่างองคุลีแล้วก็ขุมขนเส้นนึ่งๆ นี่นะ ก็มีตอน้ำนะ มีตอน้ำตอไฟ ออกสลับกั๋น เป๋นกู่เป๋นกู่ไป นี่ ตั้งมีพระรัศมีหกประก๋าน มีพระรัศมีหกประก๋าน แผ่สว่างไสวออกจากพระกายไปตลอดโลก แล้วก็ทรงเนรมิต ทรงนิรมิตนี่นะ พระพุทธเจ้า ขึ้นอีกองค์นึ่งเนี่ย เปิ้นเนรมิตแหมองค์นึ่งนะ ผลัดกั๋นยืนนอนนั่งเดินจงกรมนะ แล้วก็แสดงธรรมอยู่บนอากาศ เทพยดาแล้วก็มนุษย์ตังหลายได้หันก็ต่างแสนตี้จะอัศจรรย์ใจ๋เป๋นยิ่งนักนะ มีผู้ทูลถามปัญหาเนาะ ปัญหาอย่างใดอย่างนึ่ง แล้วก็แก้ได้ทั้งนั้นเน่อ พระพุทธเจ้าก็แก้ได้หมด ผู้ใดอยากจะฟังธรรมอย่างใดก็แสดงธรรมอย่างนั้นได้หมด เป๋นตี้น่าอัศจรรย์แก่เทพยดาและมนุษย์ตังหลายนะ เมื่อทรงแสดงอยู่ตั้งแต่เตี้ยงจ๋นไปเถิงเย็น เวลาเย็น เถิงเวลาแลงเนี่ยเนาะ ก็มีเทพยดาแล้วก็มนุษย์ได้สำเร็จมรรคผลนิพพานเถิง 20 โกฏิอะดู 20 โกฏิกั๋นนะ แล้วก็ทรงหันว่าพระพุทธเจ้าตังหลายในอดีตทรงกระทำปาฏิหาริย์แล้ว ได้ขึ้นไปทรงจ๋ำพรรษาอยู่จั๊นดาวดึงส์บ่ดูนะ จั๊นดาวดึงส์ไปแสดงพระอภิธรรมปิฎก โปรดพระพุทธมารดานะ จึงยกอันเนี่ยนะ ทรงยกพระบาทนี่นะ บาทาของเปิ้นน่ะ ข้างขวาขึ้นเหยียบบนยอดเขายุคันธร ยกพระบาทซ้ายเหยียบยอดเขาสิเนรุดู เปิ้นก็ก้าวขึ้นบน ขึ้นสวรรค์ว่า มีระยะหนตางไก๋จ๋นเถิง 6,800,000 กิโล 800,000 โยชน์ดู แต่ปรากฏแก่คนนะ ปรากฏแก่คนหันตังหลายหมดอะ จาวบ้านจาวเมืองก็หัน เปิ้นยกเท้าขึ้นไปต๋ามนะ เป๋นธรรมดาเนี่ยว่ะนะ แล้วก็ไปประทับนั่งอยู่บนนั้น มัทุกรรมพล พระศิลาอาสน์ของพระอินทร์ ทรงแสดงพระอภิธรรมโปรดพระพุทธมารดา แล้วก็เตวดาตังหลายนะ ตลอดพรรษา บ่มีเวลาหยุดเลย คือเวลาเสด็จไปบิณฑบาต เปิ้นก็จะเนรมิตพระพุทธเจ้าแถมต๋นนึ่งอะ ขึ้นมา มาเป๋นองค์แตน แสดงแตนว่ะเนาะ ดีละ เมื่อจบก๋านแสดง ทรงแสดง ก็มีเทพยดาสำเร็จมรรคผลเถิง 80,000 โกฏิ ดู 80,000 โกฏินะ ส่วนว่าพระพุทธมารดานั้นก็ได้สำเร็จเป๋นพระพุทธมารดา ได้สำเร็จเป๋นพระพุทธมารดา ปอออกพรรษาแล้ว พระอินทร์ก็ได้ทรงเนรมิตบันไดทองคำ บันไดแก้วมณี บันไดเงินมาถวายศีรษะบันได ทั้งสามนั้น ดังอยู่บนยอดเขา ตั้งอยู่ยอดเขาสิโนรุนะ สิเนรุ ตี๋นบันไดตั้งอยู่ตี้ประตู๋เมืองสังกัสสนคร บันไดทองนั้นก็อยู่ข้างขวา บันไดสำหรับเตวดาตังหลาย บันไดเงินนั้นก็อยู่ตางข้างซ้าย สำหรับมหาพรหม บันไดแก้วมณีก็อยู่ตางก๋างสำหรับพระพุทธเจ้า พระพุทธเจ้าก็ทรงยืนนะ ยืนอยู่บนยอดเขาสิเนรุ แล้วก็ทรงกระทำ กระทำหยัง กระทำโลกวิวรณ์ว่ะ โลกวิวรณ์คือเปิ้นจะเปิดโลกหื้อสัตว์หันกั๋นน่ะ เปิดสัตว์หื้อ พระพุทธเจ้าเปิดโลกอะ ใช่ไหม คือเทพยดา มนุษย์ ตลอดเถิงสัตว์เดรัจฉาน สัตว์นรก หื้อหันกั๋นตลอดว่ะ แล้วก็เสด็จมาต๋ามบันไดแก้วมณี พวกเตวดาตังหลายก็มาต๋ามบันไดคำ พวกมหาพรหมตังหลายก็มาต๋ามบันไดเงิน ปัญจสิกขะเตวบุตรดีดพิณนะ ดีดซึงกั๋น ดีดพิณกั๋น ข้างซ้ายข้างขวา มาตาลีบุตร เนี่ย เดี๋ยวกั๋นเน่อ แหมหน่อยเดียวหลวง มาตาลีบุตร เตวบุตรน่ะ ชูดอกไม้ ดอกไม้ติ๊บน่ะ พระผายเนาะ พระผายลงมา มหาพรหมก็ก๋างเศวตฉัตร ก็คือก๋างฉัตรอะเนาะ ถวาย สุยามะเตวบุตรก็พัดโบกโดยวีนะ แล้วก็วาลวิชนีแห่งพระพุทธเจ้าลงมาจากดาวดึงส์สวรรค์ ปรากฏแก่มหาชนคนทั้งปวง เมื่อเสด็จมาเถิงใก้ปฐวีแล้วเนาะ ก่ำลังจะเถิงพื้นปฐวีแผ่นดินนี่นะ ปอคนทั้งปวงได้ฟังพระสุรเสียง พระสารีบุตรนะ กับบริวาร 500 องค์นะ พระสารีบุตรกับบริวารก็เหาะอะ เปิ้นมีคาถาเหาะเนาะ เหาะขึ้นไปฮับเสด็จว่าดู พระพุทธเจ้าก็เลยทรงถามปัญหาต่อพระสารีบุตรและพระโมคคัลลา พระสาวกตังหลายนะ ตลอดเถิงอุบาสกอุบาสิกา เป๋นลำดับ เป๋นอันว่าจบเรื่องยมกปาฏิหาริย์เพียงเท่านี้ ในเรื่องนี้จึงหันว่าฤทธิ์เดชตี้พระพุทธเจ้าทรงแสดงนั้น บ่มีผู้ใดในโลกแสดงได้เหมือนจริงเลยนะ จบแล้วศรัทธาญาติโยม โอ้ อันนี้นี่ไขยาวกว่านะ ตุ๊ลุงก็บ่ได้สะก๋างหาวอันนี้ ตุ๊ลุงยังฮู้เรื่องอะ ศรัทธาแต่ฮู้เรื่องอะเนาะ ขอสุมาเน่อหลวงเน่อ เจ้าก็เลยว่าจะดีนะ ไปถามน่ะเนาะ เป๋นยมกปาฏิหาริย์เน่อ ปาฏิหาริย์แห่งพระพุทธเจ้า ก็จบลงไปศรัทธา กำเดียวตุ๊ลุงก็จะมาว่าเกี่ยวกับคติธรรม คติธรรมในเฟซ และในไลน์ตี้เปิ้นส่งมาก็เข้าท่าเหมือนกั๋นเน่อ บางทีก็เอามาว่าลืมทำกำก็เพิ่มเติมปัญญา แล้วก็จะมาเล่าเรื่องกรรมต๋ามทัน แน่ กรรมหยังติดจรวด กรรมทำหื้อป้อหื้อแม่ก้า นี่เปิ้นว่ากรรมบ่รอดจาติหน้าจาติใดก็มาเถิงจาติเนี่ยนะ กรรมต๋ามสนอง กรรมต๋ามทัน เป๋นอันนิทานธรรมเนาะ ศรัทธา คติธรรมนะ เป๋นจาใดก็เดี๋ยวก็ลองฟังผ่อนะ วันนี้ก็ขอตักตังไลน์สักหน่อย โอ้ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงขอบอกหน่อยเนี่ยว่า เอ๊ะ อันไลน์ของตุ๊ลุงนี่มันหายไปหมดเน่อ มันบ่ฮู้เป๋นจาใดนะ มันหายนะ ตักกั๋นเข้ามาใหม่เน่อ ตักการ์ตูน ตักตังการ์ตูนกั๋นเข้ามา โอ้ หายไปหมดอ่ะ เดี๋ยวนี้เด้งมาพ่องแล้วนะ วันลาใกล้สิ้นปีแล้วเนี่ย วันลานี่นะ ตุ๊ปี้เสาคำเน่อ ลำปาง ตุ๊ปี้เสาคำจากลำปาง แล้วก็มีฟ้าประทาน ตักเข้ามาตังไลน์ ขุนแผนสกายหนึ่ง ท่านประธาน แล้วก็ดอยนกยูง คนดอยนกยูง ไหว้สานะครับเน่อ วัดเหล่ามณฑาทิพย์ เฉพาะรูปวัด แล้วก็วรดรจากดอยน้อยพัฒนา หนองหานสันทราย แม่ทองคำ พรหมมินทร์จากแม่แตง ยายบุญนะ แล้วก็มีคุณแม่กันดา ศรีเนตร คุณแม่กันดา ศรีเนตร ฟังจากหางดงชัดเจนดี แล้วก็มีแม่เดือนเพ็ญ ทิมหว่าง จากหนองหานน้ำบ่อหลวง ชมรมสกาย 77 นะ กลุ่มเทพารักษ์ 21 นะ แล้วก็แม่จันสม แล้วก็แม่อาลี โพสต์ไปเถิงโยมยุพิน หอมมาลาปี้น้อย จากแม่โยกเนาะ อันนี้เปิ้นตักมาตางไลน์ เอาละ ต๋อนนี้ไปตุ๊ลุงจะลองเปิดสายสักสองสามสายเนาะ วันนี้มันปอเต้าใดเด้อ มันอ่านกระตุกกระตัก ก็แก้ตั๋วใหม่วันพูกเนาะ วันพูกจะแก้ตั๋วแถมใหม่ จะเสาะธรรมมาเตสน์จ๋า เพราะว่าถ้าจบรายก๋านตุ๊ลุงนี่ก็ประมาณเดินเวลา 5 โมงก็เต็ดสัญญาณเข้าสู่งานปริวาส เพราะว่าแต่ตัดสัญญาณไปปู๊น เปิ้นก็จะสวดโยโกฮ้องกั๋นไปอี้กั๋นเนาะ อ้าว ต๋อนนี้ก็ลองเปิดสายผ่อ 0899556506 มีก่อ 3 โมง 52 ศรัทธาญาติโยมเนาะ ในวันตี้ 12 เถิง 22 ก็ถ้ามีเวลาก็ปากั๋นไป ไป ซ่าเข้ากำกั๋นนะ เจริญปอน ครับ ไหว้สาครับ หลวงลุง โอ้ สามเณรออนรัก นิมนต์แล้วครับ ครับ โอ้ เปิ้นแสดงยมกปาฏิหาริย์แต๊ เอา ปอมาหมู่น้ำไร้สักคน เออ ก็มาก๋าน ในตี้สุดก็สู้พระพุทธเจ้าเฮาบ่ได้เนาะ เออ กว่าตี้ว่าเปิ้นมีปาฏิหาริย์ ในตี้สุดเปิ้นก็ขึ้นไป 3 บาท ได้ไปเถิงดาวดึงส์สวรรค์ ขาลงนี่เปิ้นแป๋งคันไดสามขั้น คันไดแก้ว คันไดเงิน คันไดทอง ดู เนี่ยกั๋นเนาะ คนโบราณเปิ้นว่าขึ้นได้ให้ลงอะ ขึ้นนี่ขึ้นได้ไง แต่ขาลง คนโบราณว่าแต่ก่อนเอาขึ้นต้นไม้ต้นตอกอะ ขึ้นได้ให้ลง มันจะมีแต่ลง ขึ้นนี่ขึ้นได้กะ ถ้าขาลงอะยิ่งได้ลงเนี่ย ครับผม วันนี้ก็ก๋ำลังใจ๋เสมอนะครับ หลวงลุงครับ โอ้ ขอบคุณพระมเณรเอาหลักเน้อครับ สาธุ ครับผม กราบไหว้สาครับ ก็คือแล้วเนี่ยก็ ปึงบุญสามเณรเอาหลักเนี่ยก็ปิ๊กมาโดยเปิ้นโด ปอเล็งหนอมาส่งเถิงบุญดอยแบบ 3 ทุ่มป๋ายมาเถิงวัดอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมมา เจ้า มารายงานว่าชัดเจนดี ชัดเจนดีเนาะ เจ้า ปาเดชอะเนาะ เจ้า เออ ชัดเจนดีก็ดีแล้ว ก็เดี๋ยวก็ฟังนิทานเนาะ ขอบคุณ เจ้า แม่ทิมเน้อ เจ้า บุญฮักษาเน้อ อนุโมทนา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ ฟังอยู่เน้อ แม่สายทองเนาะ อ้าว เอ๊ะ เปิ้นเห็นว่านะ ขึ้นได้ให้ลงเลยกะ เออ แม่สายทอง ชัดเจนดี 98.75 เนี่ย เออ ชัดเจน เมื่อเจ๊าเถอะ เออ ตุ๊ลุงกิ๋นยาแล้วหลับดีเถอะ เออ ตุ๊ลุงจบไปแล้ว ฟังท่านพระครูวัฒนวิกรม เป๋นหยัง หลับได้ก็เป๋นดีอะเนาะ เออ มันได้กิ๋นยาแต๊ เจ้า สาธุ ขอบคุณแม่สายทอง เจ้า ก๋ำลังใจ๋เน้อ สาธุ สาธุเจ้า 0899556506 เจริญปอน เจ้า ตุ๊ลุงเจ้า จังใดจ๊ะ เจ้า ป่าบงเวียงฝาง โอ้ แม่พันธุ์ แม่พันธุ์ป่าบงเนาะ เจ้า ฟังดีอยู่ ชัดเจนดีนะเจ้า ตุ๊ลุง เออ แต่เจ้าก่อน ปี้น้องฝางก็มาแวะนะ มาแวะ แล้วก็ปี้น้องตังปุ้น เวียงป่าเป้าก็มาแวะรถตู้นึ่ง เปิ้นมาแวะไหว้ธาตุ เจ้า เจ้ละพีพันธ์เขานี่กะ เครือโย แล้วก็ปอนั้น ปอบุญธรรมเขา ปอบุญธรรมโป่งน้องเขา เปิ้นมาแวะไหว้ธาตุ เจ้า ฟังอยู่นะเจ้า โอ้ ขอบคุณเน้อ แม่เน้อ สาธุ เจ้า เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า สาธุเจ้า เจริญปอน เจริญปอน เอา เข้ามาแถมหน่อยนึ่ง 0899556506 ก็เวลามาเยี่ยมเถิงสักเตื้อว่า ผ่อ โอ้ เปิ้นว่านาฬิกาตรงหน้านี่มันมีสองเรือนเนาะ เปิ้นว่าคนขับมันต๋ายว่ะ เจ้านาบุญอันนั่นกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่นางโอนนะ เจ้า ฟังเจ้าแล้วนึ่ง เออ ดีกะ ดีกะ แม่นางโอน ร่องของเขาสันก๋ำแปงเนาะ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้ ขอบคุณหลายๆ เน่อ สาธุ สาธุ แม่นางอ้วน เจ้า สาธุ ร่องของเขา ร่องตี้เม็ดเนาะ มันมีหลายร่องเนาะ ร่องคือกวาวนะ เจริญปอน ครับ ตุ๊ลุง ว่างแล้วเน่อ อ๋อ อันนี้ตางใด แม่บัวพัดอะ โอ้ แม่บัวพัด เถิงบ้านละ เออ ก็เถิงนี่ เออ กุลัน มาแวะสบตุ๊เจ้าตี้บุงตอมแหมยะ โอ้ นั่นกะ นั่นกะ อัน เดี๋ยววันตี้ อันใด 15 เออ ก็ต๋ายแต่ว่ามันคืนได้ 2 วันมานี้อยู่ เออ วันนี้ วันไหนก่อ วันตี้ 15 ก็จะเกี่ยวศพอะ ตี้ไหน วัดหยัง วัดหยัง วัดโป่งตำอะ วัด เออ วัด อ๋อ โป่งตำ โป่งตำ แม่นละ วัดสัพพะกะ แม่นละ วัดสาธุ จ้า สาธุ สาธุ ครูบา อันนี้อะ เปิ้นนั้นได้มรณภาพไปเนาะ ครูบาอำนวย เจริญปอน อาจ๋ารย์ตุ๊ลุง อ๋อ ปอนันเจยอะ ครับ ครับ ปอนันเจย ซื้อกำลังใจ๋เลยลุงเนาะ โอ้ ขอบคุณปอนันนักๆ ก่อนเน่อ อนุสรณ์สถาน ลุงเนาะ เออ สี่ครูบาเนาะ สี่ครูบา โอ้ ยินดีกับอุ้ยนานเน่อ ครับ โทรมาหื้อกำลังใจ๋ตุ๊ลูกตุ๊หลาน อุ้ย เออ อุ้ยนาน พระจิตลุง ลุงเถอะ เออ ลุงก่อนเนาะ เออ เออ ครับ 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 โอ้ ยินดีอะ อุ้ยนานก็ 90 ปลายแล้วนะเนี่ย ตอนวันนั้นเจย วันนั้นเจยปู๊น อนุสรณ์สถานสี่ครูบา เจริญปอน เจริญธรรม อ๋อ หลวงพ่อกฤษไง เปิดรายการแล้ว หลวงพ่อกฤษ ได้เวลาแล้วเนี่ย เออ เออ เดี๋ยวก็หยุดภาคนี้ก่อนเนาะ แม่นแล้ว แม่นแล้ว เดี๋ยวก็ต่อกั๋นชั่วโมงตี้สอง เอาหื้อตี๋ก่อนเนาะลุงเนาะ เดี๋ยวก็มาว่ากั๋นแถม วันนี้มันต้าเด้อลุงเนาะ อ่ะ วันนี้เต้าอี้ก่อนเนาะ ก็เดี๋ยวมาต่อต๋อน 2 กำเน้อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองเนาะ สุดท้าย มาปบมาปะกั๋นแถมกำนึ่ง ในรายก๋านสารธรรมยามบ่าย ซึ่งก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดอยู่ตี้บุญวัดพระธาตุดอยน้อยอยู่เน่อ อันนี้จัดอยู่ในห้องสงฆ์ จบจากตี้นี่แล้วก็จะแต๊ดสัญญาณไปตี้งานปริวาสกรรมวัดม่อนฤๅษี ซึ่งก็เปิ้นก็จะถ่ายทอดหื้อศรัทธาได้ฟังกั๋นนะ ศรัทธาญาติโยมตังหลาย งานเข้าปริวาสกรรมนี่มันคือแล้วนี่ โอ้ย ผ่อนี่ก็ปื้มอกปื้มใจ๋ ครูบาอาจ๋ารย์ตกปาดราษฎร เตียวขึ้นมาตี้บุญศาลาเป๋นทิวแถวงามศรัทธาเนาะ เอามาหันตุ๊เจ้าพระนายนักอย่างอี้นี่ก็มีกำมอนฤๅษีเนี่ยนะ ตี้เปิ้นมากั๋นหลายเนี่ยศรัทธา ดำผึดำผึเต็มศาลาหอ โอ้ ปลาบปลื้มปีติยินดีเนาะ มาทั่วสารทิศ ตกเหนือออกใต้ไก๋ๆ ตึงตุ๊เจ้าเมือง ตุ๊เจ้าไทย ตุ๊เจ้าภาคอีสาน นี่ เปิ้นมาประพฤติวุฒานวิธีนะ เป๋นเวลาอยู่ 10 วันนะศรัทธาเนาะ ออกปู๊นน่ะ 22 ก็ถ้ามีเวลาก็ไปโลมทำบุญกั๋นเนาะ สร้าเข้ากำก้า ไปหันตุ๊เจ้าพระนายเปิ้นนักเนาะ เปิ้นใจ้หมากเลิงเนาะ หมายความว่าแม่บ้านนี่บ่ได้ล้างถ้วยอ่ะ เปิ้นกิ๋นฉันในบาตรนะศรัทธา เปิ้นก็เอาอันใดเปิ้นก็ตักเอา ตักเอา ตักเอาก่ะ เปิ้นฉันในบาตร บาตรไผบาตรแต่ละตุ๊นแต่ละองค์เปิ้นก็มา อาจจะขวายหน่อย เพราะว่าช่วงเจ๊าเปิ้นถวายจังหันข้าวตุ้มก่อนเนี่ยก่ะนะ เปิ้นก็จะมีปิณฑบาต ภาคเจ๊าก็จะมีก๋านทำบุญตักบาตร แล้วก็จะมีกล่าวสัมโมทนียกถา โยงเข้าบาตรกั๋นเนี่ย เดินบิณฑบาต แล้วก็สักประมาณบ่าย 2 โมงนี่เปิ้นก็จะมีก๋านอบรมกั๋นแหมเนี่ยก่ะ อันนี้ก็เป๋นปกติเนาะ เดี๋ยวนี้ก็คืนสู่สภาพเก่าเดิม แต่เฮาก็จะไปประมาทนะ เกี่ยวกับโรคภัยไข้เจ็บ โรคนี้มันกี่มาหุมยามหนาวไอ้นี่ โรคใหม่เข้ามาแถมโรคเก่าก็ไป เอ้ย นั้นมันก็พัฒนามัน เฮาก็พัฒนาวัคซีนเฮาเนาะ อู้เถิงว่าเจ๊านี่นะ ศรัทธาญาติโยม ตี้แม่บัวพัดเปิ้นไปแว่งานขาวดำ งานศพของสาธุเจ้า วัดปงตำนี่ตุ๊ลุงก็เกยไป ไปต๋อนนั้นตุ๊ลุงพำนักพักจ๋ำพรรษาอยู่ตี้วัดพระพุทธบาทตากผ้า ไปตอดกฐินร่วมกับพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซางนะ แล้วก็กับคณะสงฆ์ โอ้ จาวบ้านไปกั๋นหลาย เอารถบัสรถทัวร์ไปลอ รถเมล์กั๋นเนาะ ไปกั๋นหลายก่ะ ตึงคณะสงฆ์ตวยไปตอดกฐินกั๋นหาเขา แล้วเปิ้นยกยอดฉัตรตวยนะ เอานั้นเปิ้นยกยอดฉัตรพระธาตุเจดีย์ตวยนะ ครูบา อันนี้นะ เปิ้นเป๋นวัดบ้านเกิดของอาจ๋ารย์ท่านพระครูกัลยาณปริยัติกิจ คืออาจ๋ารย์มหาอำนาจ ตุ๊ปีมหาอำนาจนี่เปิ้นก็เป๋นเจ้าคณะตำบลมะกอก แล้วก็เป๋นเลขาเจ้าคณะอำเภอป่าซาง อยู่ตี้วัดพระพุทธบาทตากผ้า ก็ไปตานคราวนั้นนี่ก็มึนแล้วเนาะ โอ้ ไปกั๋นหลายอยู่ ครูบาอำนวยเนาะ เปิ้นเป๋นคนตังเนี่ย ตังดงป่าซาง เอ๊ะ เป๋นสายเครือญาติของแม่บัวผินมาจันทน์นี่นะเนาะ คราวนั้นตุ๊ลุงก็ยังหันแม่บัวผินเนี่ย เปิ้นก็ไปยกยอดฉัตร ตอดกฐินตวยกั๋นนะ เปิ้นจะพระราชทานเพลิงศพวันตี้ 15 นี่กั๋นเนาะ ตี้วัดปงตำ อำเภอฝางอะเนาะ ชัยปราการกั๋นเนาะ ก็ห่างไก๋กับวัดอรัญญวาสี อรัญญวาสีนี่ก็ตุ๊ลุงก็เกยไป ไปปะกับป้อครูเก่า ป้อครูเก่าตุ๊ลุง ลูกปี้เก่า อาจ๋ารย์ต้านมหาวัน องอาจ จันทวังโส ไปตักตายตุ๊ลุง โอ้ มาตวยเปิ้นนี่ก็นี่นะ เอ๊ะ อันนี้เป๋นใผ อู่ยองนี่นะ เอาไปมา โอ้ เป๋นว่าอาจ๋ารย์มหาวัน ต้านมหาองอาจนะ ลูกปี้เก่าตุ๊ลุงเนาะ อ้าว ก็วันตี้ 15 เนาะ เปิ้นจะพระราชทานเพลิงศพอีกอะเนาะ ตี้วัดปงตำนี่นะเนาะ ต่อไปอันนี้มาว่าต๋ามกำกั๋นเน่อ ศรัทธาเน่อ เดี๋ยวค่อยเล่านิทานเนาะ ก็คือว่าอันนี้ก็คือเรื่องของคิด เรื่องของติดนะ ติดหยังก็ต๋าม ติดใฝ่ในก๋านเฮียนศึกษาก็ได้วิชาความฮู้ ติดเรื่องซ่อมอันนั้นอันนี้ก็ได้วิชาความฮู้ ซ่อมรถซ่อมลา เป๋นช่างกลก็ได้วิชาความฮู้เน่อ ติดในก๋านเตสน์น้ำเตสน์ธรรมเนี่ย ก็จะได้ฟังเตสน์ฟังธรรมอย่างว่าเนาะ ว่าวันซืนเนี่ย เปิ้นเตสน์ธรรมอะ เณรน้อยเตสน์ธรรมอะ ตี้จัดหมู่นี่นะ เพราะหยัง เพราะว่าเปิ้นศึกษา เปิ้นติดในก๋านศึกษาฮ่ำเฮนเนาะ บ่าเดี่ยวนี้ก็ครูบาอาจ๋ารย์เฮาก็ไปฮับอันปริญญากั๋นตี้อำเภอวังน้อยปู้นเนาะ อยุธยาปู้นน่ะ จัดหลายเนาะ เปิ้นสอบจบแล้วเปิ้นก็ไปฮับปริญญากั๋นน่ะเนาะ เป๋นพระบัณฑิตนี่นะ อันนี้ติดหยัง ติดบ่เบื่อบ่ก๋าย ก็คือติดอกติดใจ๋ในศรัทธาเนาะ อย่ามาติดอกติดใจ๋แล้วเลยติดเบื่อบ่ก๋ายนี่นะ ติดบันไลนี่มันเข้าท่าเน่อศรัทธา ติดบันไลคือติดหยัง อบายมุข ก๋านหลิ้น ก๋านพนัน ก๋านสังกายน่ะเนาะ แล้วก็ติดหื้อป๊นตุ๊กข์ก็คือติดนำธรรมกำสอนเนี่ย ศรัทธาเอ๋ยเนาะ ตุ๊ลุงก็ตึงละวิทยุน้อยเด้อ ฟังครูบาอาจ๋ารย์ว่าเปิ้นตั้งธรรมโลงกา เปิ้นออกรายก๋านเจ้า ตึงฟังเปิ้นน่ะนะ ตึงฟังกู้ตุ๊นกู้องค์อะ อย่างศรัทธาน่ะ อย่างป้อหลวงแม่หลวงเขาน่ะ ชอบฟัง ตุ๊ลุงก็ฟังกู้ตุ๊น แต่ก่อนคืนก็หลับละพ่อง หลับละพ่องเอ๊ะกะนะ ติดหื้อป๊นตุ๊กข์ก็คือติดนำธรรมกำสอน มันเป๋นจิตใจ๋คนเฮาได้นะ บางคนนี่เป๋นคนขี้ใจ๋หิ่นใจ๋ป๊อดนะ เรียกว่าสะดือหิ่น หยังหน่อยก็เป๋นบ่ลือปือปามาอี้นะ แล้วมาฟังธรรมกั๋นไปก็ไอ้นั่นมันก็ขึ้นยอไปหรอกนะ เอาธรรมมาเป๋นตี้ตั้งตี้เติน อย่างอาจ๋ารย์ต้าน ต้านพระอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นบอกว่า บางคนนี่กึ๊ดจะทำร้ายตั๋วเก่าอี้นะ ไปได้ฟังน้ำฟังธรรมก็ฉุกคิดขึ้นมานะ คนเฮานี่จะเกิดได้ง่ายๆ นะ เกิดนี่แสนยากยิ่ง บ่าเดี่ยวนี้ซ้ำฮ้าย เปิ้นคุมกั๋นหมดแล้วเนาะ ละอ่อนเกิดยาก แต่ว่าต๋ายกั๋นนี่ต๋ายกั๋นตึงวัน ศรัทธาญาติโยมเนาะ คนเฮาถ้าเกิดนี่มันเมินไหนก็เกิดคนนึ่งเอ๊ะนะ แล้วก็ปี๋ 2 ปี๋ 3 ปี๋ไปตางหน้านี่เปิ้นว่าจะหนักล้นด้วยผู้สูงวัย สว เฮาเนี่ย คนทำก๋านทำงานแต้มบ่มีเอ๊ะ เอาไปมาเฮาสู่คนเปิ้นมาอยู่บ้านเฮาเมืองเฮาบ่ได้ ปี้น้องตังปี้น้องไตกา ตะละอั้งกานี่นะ โอ้ ลูกหลานเปิ้นหนักเน่อ ศรัทธาเน่อ ลองไปผ่อลอตี้มณฑาทิพย์เนี่ย ปู๊ดโต ลูกหลานเปิ้นน่ะ กิ้ว กิ้ว กิ้วแหละ เนี่ย ติดให้พ้นทุกข์ก็คือติดนำธรรมกำสอน ติดแล้วต้องถอนคือติดสุรายาเมา อันนี้ก็บ่ใค่อาละ ติดไอ้เอื้อเนาะ ติดขัดขัดถูถู ติดโผย เอ๊ะ ก็เอี้ยเนาะ ศรัทธาญาติโยมเนาะ คนเฮาก็หวังร่ำหวังรวย ถูกเต้าใดก็ว่ามันเหิมออกเนาะ เปิ้นว่ามันภูมิใจ๋ว่า ก็มันถูกนะ ถูกนักถูกหน่อยมันว่า เปิ้นอ่านเนาะ เปิ้นว่า ติดตี้มงคลนะก็คือติดกั๋นเตสน์กั๋นธรรม นี่ เฮาฟังน้ำฟังธรรมอยู่บ้าน เฮาจะได้ติดกั๋นเตสน์ดู สบาย ตุ๊เจ้าตุ๊นใดมาก็เตสน์ไป เฮาก็ฟังไป อย่างเปิ้นตั้งธรรมหลวงตี้วัดเจ็ดลินน่ะ วามซื่อเนี่ยเปิ้นถ่ายทอดตี้ 96 เฮาก็ฟังเปิ้นไป ฟังเปิ้นไปก็ตึงได้ติดกั๋นเตสน์ แต่ว่าเปิ้นก็ติดกั๋นน่ะนะ แต่ว่าเฮาฟังได้ เปิ้นก็บ่ใจ้ห้าม ว่าวิทยุของเฮาอะเนาะ แล้วก็ติดตี้จ๋ำใจ๋ใฝ่ถวิลก็คือติดทรัพย์สินเงินตรา นี่ ทรัพย์สินเงินทองนี่ก็อยู่กับเฮาก่อน เวลาเฮาปิ๋นเนี่ย เวลาเฮาลุ่มหายต๋ายจากก็เอาไปตวยบ่ได้นะ เจ็บปิ๋นยินอุ่นก็ต้องใจ๊เงินใจ๊ทอง แต่ว่าเปิ้นว่า เวลาเฮาลุ่มหายต๋ายจากก็เอาไปบ่ได้สักอย่าง ก็แน่กะเนาะ ไปได้ก็คือขาวกับดำ บาปกับบุญ ตี้จะติดต๋ามเฮาไปอี้นะ อันนี้ก็ติดนะ เรื่องติด เอาแถมกำนะ แถมกำนี่ก็ดีเจ็ดอย่าง เนี่ย เจ็ดดี เจ็ดดีทำหื้อชีวิตดี เป๋นหยังพ่อง นึ่ง จิตใจ๋ดีก็แน่นอนนะ ศรัทธาเนาะ จิตใจ๋เฮาดีนี่นะ จิตใจ๋เฮาดีก็คือจิตใจ๋บุญนะ จิตใจ๋เฮาบ่ดีก็จิตใจ๋ก็มันฟุ้งซ่านก้าเนี่ย กึ๊ดไปตางบ่ดีบ่ฮ้าย เตอกึ๊ดมาใค่มั่งใค่มี กึ๊ดไป ปล้นธนาคารก้า อี้น่ะเนาะ ปล้นร้านทอง โอ้ นับได้นับปล้นได้ โผโธ่ เจ้าของเปิ้นเอาปืนผึออกมานะ เนาะ ลูกซองอะ เปิ้นว่านึ่ง จิตใจ๋ดีก็ขอจิตใจ๋เปี่ยมไปด้วยบุญด้วยกุศล ยิ้มแย้มแจ่มใสเอ๊ะกะนะ แล้วก็สอง ความกึ๊ดดีนะ กึ๊ดตางบุญตางกุศล กึ๊ดไปตางดี จะไปกึ๊ดไปตางฮ้ายเอ๊ะกะ สาม พูดดีก็คือกำอู้กำจ๋า ปิยวาจา อู้ม่วนจ๋าหวาน กับลูกกับหลาน กับลูกกับเต้าเอ๊ะกะนะ อู้ม่วนจ๋าหวาน คนเฮานี่วัยมันต่างกั๋นเนาะ ซ้ำเตื้อเฮาจะหื้อมันดั่งใจ๋เฮามาตึงเหมือนศรัทธาญาติโยมนะ มันต่างวัยกั๋นนะ สมัยเมื่อก่อนกับสมัยเดี๋ยวนี้มันเหมือนกั๋นนะเด้ ศรัทธา เมื่อก่อนนี่เฮาก็ว่า เฮามาว่าละอ่อน ว่าพระเณรเขา เดี๋ยวนี้ก็ โอ้โห กิ๋นแล้วยำเผียว ซ้ำเตื้อมันจะเป๋นนิสัยกั๋นหมดเนาะ ซ้ำเตื้อนะ พูดดี แล้วก็ข้อสี่ ทำดี ทำดีไปเต๊อะ ศรัทธา ทำดี ดีตึงนอก ดีตึงใน ดีนอกก็คือดี ดีอัน นิสัยเฮาดีอะเนาะ ดีในก็คือดี จิตใจ๋ดี ตางนอกเฮาก็คือจ้วยเหลือเฟือฟายเปิ้นดีกั๋นเนาะ ดีนอกดีใน แล้วก็ห้า อารมณ์ดีนี่ก็ดีเนาะ ศรัทธาเนาะ อารมณ์คนเฮานี่มันก็ซ้ำเตื้อก็เป๋นยักษ์ ซ้ำเตื้อก็เป๋นม้า เตื้อเป๋นพรหมเนี่ย อย่างเปิ้นว่ากั๋นเนาะ อารมณ์คนเฮานี่ แต่มันก็บ่แจ่มใส อารมณ์ดี อิทธารมณ์ อนิถารมณ์ บ่ตึงว่าไว้ดูเนาะ ข้อตี้หก คบคนดี อันนี้แน่นอนเนาะ คบคนดี คบกัลยาณมิตร คบคนตี้ดี ตี้อันแนะนำไปตางดีอะเนาะ แล้วก็ข้อตี้เจ็ด แบ่งปันดี นี่ แบ่งปันดีก็คือแบ่งปัน บ่ว่าแบ่งปันผญาปัญญา แนะนำสั่งสอน บอกกล่าว บอกเตือนหื้อเปิ้นนี่นะ หื้อเขาได้ฮู้ แล้วก็แนะนำไปตางตี้ดี อันตี้บ่ดีก็บ่จะได้แนะนำ เอาละ เอานิทานมาหวายกั๋นเนาะ ศรัทธา ก็บ่ยาวสักเต้าใดละ เกยว่าแล้วก็หื้อนะเนาะ กำต๋ามทันนี่นะ เกยว่าละ ติตติรชาดก กำต๋ามทัน เนี่ย เป๋นจาใดลองฟังผ่อดู นะ เขาคิชฌกูฏนี่ เขาคิชฌกูฏนี่ ต๋ามครูบาอาจ๋ารย์บอกว่า ปุตตปินว่าเป๋นอยู่ตี้อยู่ของแห้งนะ เป๋นตี้อยู่ของแห้ง เขาคิชฌกูฏ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อปรารภว่า พระเตวทัตนี่ก็เกยพยายามปงพระชนม์ คือลอบสังหารพระพุทธองค์มาหลายจาติแล้ว ความว่าเนาะ ศรัทธา ในอดีตนะ พระตถาคตของเฮาเนี่ยเสวยพระชาติเป๋นนกกาตาว่ะเนาะ นกกาตานี่มันเปิ้นเพาะได้ ศรัทธา เปิ้นเอาไข่มันน่ะเนาะ มาใส่กระเพาะปลา ก็นกกาตาป่าแต๊ๆ มันตั๋วใหญ่เนาะ ศรัทธาเนาะ มันจะตั๋วน้อยนะ นกกาตานี่ก็คือหมายความว่า เปิ้นเสวยพระชาติมาเป๋นนกกาตา อาศัยอยู่ใก้กับศาลาของอาจ๋ารย์ทิสาปาโมกข์นะ อยู่ผู้นึ่งนะ อยู่ป่า เปิ้นอยู่ป่าชายเมืองปาราณสี นี่ อยู่ป่าชายเมืองปาราณสีนะ ทำหื้อต้องจ๋ำ ต้องจ๋ำกำสอน ก็คือจ๋ำกำสอนของอาจ๋ารย์ เวลาเปิ้นสั่งสอนมานพลูกศิษย์สาวกตังหลาย เปิ้นก็จ๋ำไว้ในขืนใจ๋นะ พญานกเนี่ยนะ นกกาตาเนี่ย เมื่อว่าอาจ๋ารย์ทิสาปาโมกข์ อาจ๋ารย์ทิสาปาโมกข์เปิ้นเสี้ยงบุญไปแล้ว เปิ้นลุ่มหายต๋ายจาก เขาก็เอาอาศัยว่า เอานกกาตาเนี่ยไว้เป๋นตถาคต ซึ่งก็เป๋นผู้ตี้จะสอนธรรมต่อไปเอ้ยนะ จะเป๋นตั๋วแทนของอาจ๋ารย์ ผู้ตี้คอยกล่าวสั่งสอน สั่งสอนมานพสาวกตังหลายในศาลาแห่งนี้แตนนะ ก็คือหมายความว่ามานพตังหลาย ลูกศิษย์ลูกหาก็เอามาปากั๋นสร้างกรงทองว่ะ กรงทองหื้อกับนกกาตา ดูแลเป๋นอย่างดี เถิงจะใส่กงคำก็บ่เต้าฝนตกห้ามก๋างป่า เปิ้นว่านะ ในกาลต่อมาเมืองปาราณสีนั่น ปอโต้ เปิ้นว่าเปิ้นมีงานว่ะ เปิ้นมีงานเฉลิมฉลองกั๋น ทำหื้อมาณพสาวกตังหลายเนี่ย ไปแอ่วงานกั๋นหมดว่ะ ปากั๋นไปแอ่วงาน ในกาลครั้งนั้นก็มีดาบส ดาบสก็คือฤๅษีใจ๋หยาบผู้นึ่งเน่อ ฤๅษีใจ๋หยาบผู้นึ่งนั้นก็ โอ้ เดินผ่านมาหันนกกระตา หันนกกระตาเขาก็เลย โอ้ หวานน่ะ ลาปากแล้วเนี่ย ไปอันจับนกกระทามาถอนขนแล้วเอามาปิ้งกิ๋นเป๋นอาหารเนี่ยว่ะ นั่น นกกระทานั้นก็เลยต๋ายไปเนาะ ทีนี้ หลังจากตี้นั้นแล้วมันก็มาพักผ่อนว่ะ ฤๅษีนั่นน่ะ กิ๋นแล้วก็มาพักผ่อนนอนหลับอยู่ในศาลาแห่งนั้นเนาะนะ โดยในเวลาเดียวกั๋นเน่อ มีราชสีห์ แล้วก็มีเสือโคร่ง ซึ่งเปิ้นเป๋นสหายกับนกกระตาโล ก็จะมาเยี่ยมเยียนนกกระตาอีกอะนะ ตังสองนั้นก็มาผ่อหานกกระตาก็บ่ปะ แล้วก็นกกระตาหายไปไหน เหลือก้าขน เหลือก้าขนก้าปีกอีกอะเนาะ เดินตางไปแถมหน่อยตี้ศาลาหั้นก็ โอ้ ก็ปรากฏว่าหันก้าซาก หันก้ากระดูกนก แล้วก็หันฤๅษีคนนึ่งต๋นนึ่งนอนอยู่หั้นเนาะ ก็ฮู้ได้ทันทีว่าฤๅษีผู้นี้เป๋นคนใจ๋หยาบจับจ้า ได้ฆ่านกเปิ้นสหายเฮาไปแล้วนี่นะ เป๋นคนใจ๋หยาบแบบหยาบจ้า ก็คงจะจับเอานกเฮาเนี่ย เปิ้นสหายเอาไปกิ๋นแล้ว ก็เลยราชสีห์กับเสือโคร่ง เสือเหลืองแต๊บ่มีนะ เสือโคร่ง เสือเหลืองในถ้ำบ่มีเนาะ แล้วก็ปากั๋นไปขบไปตื้นนั้น ฤๅษีตั๋วนั้นจุนต๋ายไปว่ะ นั่น ต๋ายไปตกไปต๋ามกั๋นนะ เรื่องนี้ก็จบลงไป ศรัทธา อันเนี้ย ให้ทุกข์แก่ท่านทุกข์นั้นถึงตั๋ว กิ๋นแล้วมันอิ่มแล้วมันยังไปตี้อื่นเนาะ ยังมานอนพัก ฤๅษีตังพระบริวารเปิ้นเนาะ ราชสีห์กับเสือก็ไปขบไปกว่ากั๋นต๋ายไปนะ ในกาลต่อมาฤๅษีใจ๋หยาบนั้นก็คือพระเตวทัตนั่นเอง ในกาลบัดนี้นะ อาจ๋ารย์ทิสาปาโมกข์นั้นก็คือพระกัสสปะ อีหว่า เสือโคร่งนั้นก็คือพระโมคคัลลานะกาลบัดนี้ ราชสีห์นั้นก็คือพระสารีบุตรในกาลบัดนี้ เนี่ย ส่วนนกกระทานั้นก็คือเราตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้ตี้กึ๊ดร้ายต่อผู้อื่น ย่อมถูกผู้อื่นกึ๊ดร้ายต่อตนเองเช่นเดียวกั๋น แน่ จบลงไป ศรัทธาเนาะ ให้ทุกข์แก่ท่านทุกข์นั้นถึงตั๋วนะ อย่างเปิ้นว่าเนาะ ก็จบลงไปเป๋นนิทานก้อม ศรัทธาเนาะ นิทานก้อมก็บ่ยาวสักเต้าใด อ้าว ต่อนี้ไป ศรัทธา ตุ๊ลุงก็เอานี้มาว่าแถมเนาะ เวลาตุ๊ลุงจะมีเป๋นเลอะนะ เวล่ำเวลา พุก วันปุนกั๋นเน่อ ศรัทธา ก็กอยกล่าวขอบคุณปี้น้องตี้ตุ๊ลุงเกยไปจ้วยงาน บ่ว่าจะเป๋นวัดกอข่าหนองโบเนาะ แล้วก็หลายๆ ตี้ เพราะว่าเกยไปจ้วยงาน แต่ต๋อนนั้นน่ะ โอ้ ไปจ้วยงานตี้วัดกอข่าหนองโบ เปิ้นเข้ากำเนี่ยก่ะ เข้ากำ แล้วก็ปอลามเซนก็ถวายข้าวหุง ข้าวหุงมาหื้อ ข้าวหุงเนี่ย เปิ้นว่าข้าวหอมไม่รู้ เปิ้นทำเอง เปิ้นปลูกเองเนี่ยนะ เอาอันนี้มาไหว้กั๋นเน่อ ศรัทธาญาติโยม วันนี้ตุ๊ลุงถ้าดำเต้นได้ไปเต๊อะ พุกเจ๊าก็ค่อยไปเนาะ ไปอันวัดม่อนฤๅษี ม่อนฤๅษีนี่ก็ ถ้าว่าเป๋นตุ๊เจ้าก็นับได้นับเข้าไปก็บ่ได้นะ เพราะหยัง เพราะว่าเปิ้นบอกวัดอะ ดีบ่ดีวัดเปิ้นแตก นับได้นับเข้าไปบ่ได้ ก็ผลาดผลิตไปก็บ่ได้ เปิ้นเก็บวัดแล้ว เฮาเข้าไปก็วัดเปิ้นแตก จะต้องฮ้องมาหมดอะ แต่เป๋นคนบ้านนี่บ่เป๋นหยังเน่อ เป๋นคนบ้านนี่บ่เป๋นหยัง แต่ว่าเป๋นสาธุเจ้าเองเหมือนกั๋นนะ บ่ได้ อ้าว เก้าดีตี้ควรมีเนี่ย เก้าดีมีหยังพ่อง อันนี้ก็เข้าท่าเหมือนกั๋นเน่อ เกยว่าแล้วกั๋นเนาะ หนึ่ง บอกกั๋นดีๆ นะ มีหยังก็บอกกล่าวเป่าร้องกั๋นนะ ศรัทธา บอกกั๋นดีๆ อยู่ตวยกั๋นก็อย่างุดหงิดง่ายต๋ามอายุ แน่ จะบอกหยังกั๋นก็ขอค่อยๆ บอกกั๋นดีๆ จะไปเอะอะโวยวาย อย่าไปหื้อ เพราะว่าอย่าเป๋นคนแหว่งนะ คนเหวี่ยงง่าย สติแตกง่ายนะ ค่อยๆ อู้กั๋น มีหยังก็ค่อยอู้ค่อยจ๋ากั๋นนะ สอง เตือนกั๋นดีๆ นะ เตือนกั๋นดีๆ คือความผิดพลาดมักจะเกิดขึ้นง่ายๆ เมื่อเฮามีอายุนักขึ้นนะ มันเป๋นธรรมดา ขี้ลืมนี่ มันตึงมีแต๊นะลุงเนาะ ขี้ลืมแต๊ๆ นะ ถ้าจะเตือนกั๋นก็ขอเตือนกั๋นดีๆ พยายามอย่าไปเตือนปนดุด่า ต๋ายยังผ่อ แล้วก็เตือนปนตำหนิติเตียนนี่ก็ หรือว่าเอาหยังอะ เอาไปโยงกับความผิดพลาดครั้งตี้แล้วเนี่ย เมื่อแล้วนี่ก็อั้นเนาะ อี้น่ะเนาะ ไปซ้ำเติมเปิ้นนะ เออ นั่น โอ้ หายไปแล้ว ศรัทธา เดี๋ยวก่อนเน่อ โอ้ มันยังหายโว้ย เดี๋ยวก่อนเน่อ เออ ก็แต่หาเซาะหายากเนี่ย มันปุ๊บแล้วมันมาหน้าหนึ่งเนี่ยวะ มันจบไปกัน เตือนกั๋นดีๆ นะ อ้าว แล้วก็มีอยู่ ใจ๋เย็นลง เดือดร้อนหยังก่อ เวลาปะเลิกปะเตอหยังก่อเนาะ ข้อตี้หนึ่งอยู่นี่มันจะนะ โอ้ วันนี้มันทาเนี่ย ต้าเนี่ย วันนี้บุกเอาดีๆ เตือนกั๋นดีๆ แล้วก็คุยกั๋นดีๆ นะ คุยกั๋นดีๆ อยู่กั๋นมาอายุปูนนี่แล้ว จะไปขัดเคืองกั๋น หื้ออู้กั๋นม่วน จะไปทะเลาะเบาะแว้งกั๋นนะ อยู่กั๋นอย่างมีความสุขเน่อ สี่ ดูแลกั๋นดีๆ นะ ผ่อก้อยดูแลกั๋นดีๆ ลูกหลานเขามีภาระนะ ภารกิจของเขา ก็เฮาก็ก้อยมี บ่ค่อยมีเวลาดูแลเฮา ใส่ใจ๋เฮามากมาย เหมือนเฮาดูแลเขาเมื่อยามน้อยหรอกนะ ข้อตี้ห้า ทำกั๋นดีๆ ก็คือปออายุมากขึ้นแล้วก็จะต้องมีสติมากขึ้น ทำอะหยังก็ทำจ๊าๆ ค่อยๆ ทำไป ทั้งทำหื้อตนเองแล้วก็คนตี้รอบข้างตวย ไหนๆ ก็ต้องทำหื้อกั๋นและกั๋น ก็ควรตี้จะตั้งใจ๋ทำกั๋นดีๆ แล้วก็หก ใจ๊สอยหื้อดีๆ อายุเฮานักขึ้นแล้ว รายได้ก็น้อยลงนะ ได้ก้าเบี้ยยังชีพเอี้ย ก็เลยเวลาทำมาหากิ๋นเฮาก็มีแล้วนะ ประโยชน์ใจ๊สอยเงิน ก็หื้อใจ๊หื้อมันเหมาะสมควรนะ อันตี้ไปแปะไปเจอของเปิ้นนั้นก็บ่ต้องเอาอะนะ เจ็ด ทำอารมณ์หื้อดีๆ อารมณ์ดีมีความสุข เป๋นสิ่งตี้เฮาพึงปฏิบัติอย่างสม่ำเสมอ เมื่ออายุเฮานักขึ้น เพราะอารมณ์ดีก็จ้วยหื้ออายุยืน คันเฮาอารมณ์หงุดหงิดก็ โอ้ มันมีความเครียดอะเนาะ ถ้าว่าเฮาอารมณ์ดีก็ทำหื้อคนรอบข้างเฮาก็ฮักเฮาตวยเนี่ย ข้อตี้แปดเน่อลุงเน่อ ข้อตี้แปด เปิ้นว่าใจ๊จีวิตหื้อดีๆ ใจ๊จีวิตหื้อเหมาะสมกับวัย เพราะว่าเฮาเนี่ย เลยวัยโลดโผนผจญภัยไปแล้วนะ ตี้เกยปีนเกยยก เกยแบก เถิงวันนี้ต้องเลิกทำแล้วนะ แล้วก็ห้ามดื้อเด็ดขาด เวลาลูกหลานบอกว่า ไปเยียะเน่อ เตือนแล้วนะ เนี่ย ไปเยียะ คันเฮาเยียะไปเจ็บเยียะมา ค่อยซ้ำหัวหมอก ข้อตี้เก้าลงสุดท้ายแล้วกั๋นนะ ข้อตี้เก้า อยู่กั๋นดีๆ เน่อ ศรัทธาเน่อ อยู่กั๋นดีๆ เออ เฮาบ่ฮู้หรอกว่าเฮาจะอยู่โดยกั๋นไปนานอีกแค่ไหน แต่กะศรัทธาเฮาหันหน้าหันใจ๋ได้ เฮาได้อยู่ตวยกั๋นไปนักน้อยเต้าใดบ่ฮู้นี่นะ เพราะว่าใผจะไปก่อนนะ ใผจะไปลูน เวลาไหน เวลาใดนะ เดือนหน้าเดือนใน ปี๋หน้าปี๋ใน ใผบ่ฮู้ ฉะนั้นอู้จ๋ากั๋นดีๆ แล้วก็เก็บเกี่ยวความสุข หื้ออันมีแก่กั๋น ไว้จ๋นวินาทีสุดท้าย ตี้จะได้อยู่ตวยกั๋น นับแต่วินาที บอกตนเองเลยว่า จะต้องปฏิบัติกับเขาอย่างดีตี้สุดในเวลาตี้เหลือนี่นะ นี่เฮาบ่ฮู้ว่าเวลานี่เฮาจะไปเมื่อใด เวลาเฮามีแค่ไหน เวลาเฮามีในธนาคาร ธนาคารเวลามันมีเนาะ ธนาคารสตางค์อะ โอ้ เดี๋ยวนี้เฮาฝากสตางค์ไว้ 8,000 นะ นี่นะ เออ แล้วก็เฮาบ่ฮู้นี่ว่าอายุเฮามีเต้าฮือ เฮาฝากไว้เต้าฮือ ละเหลือเต้าฮือ มีใผฮู้ได้ นอกจากองค์พระสัมมาสัมพุทธเจ้า เอ เวลาเฮาจะเหลือเต้าฮือจาม เดี๋ยวนี้ใผบ่ฮู้ได้สักคนน่ะ เฮาจะล้มหายต๋ายจากไป จะไปก่อนใผบ่ฮู้ เหมือนกับรถนะ รถอันตี้อันเกยเล่ากั๋นหาได้ รถไฟ รถไฟขบวนชีวิตอะ เฮานั่งตวยกั๋นเป๋นหมู่เป๋นจุมอะ บางพ่องก็ก่ำลังขึ้นป้ายหน้าเนาะ สถานีหน้า ชานชาลาหน้านะ แล้วเผลอกำเดียว เออ นั่งฮิมเฮาก็หายไป ลุงไปสถานีหน้านี่ ไปแถมหน่อยก็สถานีนั้น โอ้ เหลือก้าเบาะนะ เหลือก้าโม่งเก่าเอี้ย เออ ไปแถมหน่อย โอ้ มีแถมแล้ว หายไป หายไปแล้ว ใผจะลุงก่อนใผ ลุงรถไฟไปนะ รถขบวนรถไฟแห่งชีวิตอะ เมื่อลุงไปแล้วเนี่ย บ่ได้หยังไปตวยสักอย่าง สัมภาระเอาไว้ตี้รถไฟหั้นหมดอะนะ ก็เหมือนกับเฮามาเก็บเกี่ยว มาเก็บเกี่ยวคุณงามความดี คุณงามความดีเนี่ยก็จะตวยเฮาไปเป๋นปลาไทยอย่างเข้าหอ เข้าปกเข้าหอ อย่างเปิ้นว่าน่ะเนาะ ศรัทธาเนาะ ดังนั้นศรัทธาญาติโยมตังหลายก็กิ๋นไปตานไป บ่วงแห่งชีวิตเฮาจะมาเมื่อใด จะมีเมื่อใด บางพ่องเปิ้นก็ยังมีน้ำจิตน้ำใจ๋ เถิงแม้นไปวัดไปวาบ่ได้ก็ฮอมฝากกั๋นไปก็ได้อยู่ศรัทธานะ อนุโมทนา เรียกว่ามีหยังก็ยกมือไหว้ เปิ้นยังว่าได้บุญอยู่นะ เรียกว่าปัตตานุโมทนามัย บุญสำเร็จโดยการอนุโมทนาในบุญกุศลด้วยกั๋น เนี่ย นี่นะ ศรัทธาเนาะ ก็งานข้าวสารงานบุญนี่ก็วันตี้อันเปิ้นจะมีก๋านมีงานนี่หลายอย่างเนาะ หลายตี้ อย่างว่า ป๊นเดือนนี้ไปแล้วเปิ้นจะมีสวดมนต์ข้ามปี๋นี่หลายวัดเนาะ ศรัทธาเนาะ แต่ตุ๊ลุงก็บ่ประกาศเตื้อ จะประกาศช่วงตอนเจ๊าปู้น ช่วงตอนเจ๊าก็มีข้าวสารงานบุญเพิ่มมาแถม งานเข้ากงเข้ากรรมก้าอี้นะ ช่วงว่าเวลาว่าเมาะอี้เนี่ย เวลาประกาศปิ้นตี้ว่ามันใก้มาเอ็มได้ อย่างว่านี่ก็แล้วไปละนะ ตี้วัดปากตางเจริญ วัดมณฑาทิพย์ แต่ตึงวันนี้ก็มาลุ้นกั๋นเพียเน่อ ตี้วัดม่อนฤๅษี เข้ากรรม เข้ากรรมนี่ 10 วัน 10 คืนนะ แล้วโดยว่าครูบาอาจ๋ารย์เปิ้นก็มากั๋นต่างตี้ต่างแดน หลายตี้หลายแดน แล้วก็เป๋นผู้ตี้ว่าเปิ้นบ่เปิดเผยอย่างตุ๊ลุงว่าน่ะ บางต๋นบางองค์นั้นก็เป๋นฐานะเถิงเป๋นเจ้าคณะผู้ปกครองก็มีนะ เจ้าคณะผู้ปกครอง บางต๋นก็เป๋นเจ้าคณะต๋ำบล เจ้าอาวาส เจ้าอาวาสนี่แน่นอนอะ บางต๋นก็เป๋นเจ้าคณะต๋ำบล มีพระเจ้าคณะอำเภอปู้นนะ ก่อนเนี่ยศรัทธา เปิ้นมาปฏิบัติ แต่เปิ้นเปิดเผยนามเปิ้นได้ดอก เปิ้นมาลดมานะ มาละทิฐิกั๋น เปิ้นว่ายศถาบรรดาศักดิ์เอาไว้บ้านปู้นหมดอะ เอาไว้วัดปู้นหมดอะ บ่มาถวย มาตี้นี่นี่เหมือนกั๋นหมดอะ ศรัทธาเนาะ เท่าเทียมกั๋นหมดนะ อันนี้ก็คือมาลดมานะ มาละทิฐินี่นะ เฮาไปฟังครูบาอาจ๋ารย์ตี้เปิ้นเป๋นไทยอู้ก็เป๋นตาดีโมนแต๊ๆ เน่อ ศรัทธา อบรมครูบาอาจ๋ารย์น่ะ ตี้มานี่มันสมองเท่านั้นนะ ศรัทธา คือหมายความว่าเป๋นนักปราชญ์ตังนั้นน่ะ ตี้เปิ้นมาเข้ากรรมน่ะ เปิ้นโหมดอก ศรัทธาเนาะ โหมเข้ากรรมปฏิบัติธรรม อย่างว่าเปิ้นเปิดงานปริวาสตี้ไหนเปิ้นไป มันก็เหมือนกับเฮาเข้ากรรมนะ เฮาก็โหมงานเข้ากรรมนะ งานเข้ากรรมป่าแหว มันเข้ากรรมหมู่นี้นี่มันเป๋นเข้ากรรมพัฒนา เปิ้นแป๋งเมรุกา ขุดน้ำบ่อ ก่อศาลากา ต๋ามวัดต๋ามวา ต๋ามสุสานป่าจ๊า สุสานกรรมเนี่ย เปิ้นเข้าป่าจ๊านะ ปี๋นี้นี่ก็จะมาปะตี้วัดตี้อันป่าแหวห้วยทังนี่กั๋นเน่อ ศรัทธาเน่อ ใก้เนี่ย อยู่หลายตุงนี่ได้หันอยู่ เหลียวผ่อก็หันเนี่ย มันนึ่งมุ่นตุ่มลุ่มแล้ว อันป่าไม้ใหญ่ ก็เปิ้นจะมีขึ้น อัน คณะสงฆ์เนาะ ตี้ต๋ำบลตี้ตุ๊ลุงอยู่นี่เปิ้นแบ่งเป๋นสองเขตดู เขต 1 เขต 2 ต๋ำบลดอยหล่อเขต 1 ก็ไปเข้ากรรมตี้ปู๊น ตี้วัดปู๊นน่ะ ม่อนห้วยแก้ว อาจ๋ารย์สมหวัง อันนั้นเปิ้นได้เข้า 25 เถิง 30 ธันวา อันนี้เป๋นเขต 1 เขต 2 ก็เนี่ย ป่าจ๊าเนี่ยก่ะ ตุ่นปี๋เนี่ยนะ ป่าจ๊าห้วยทัง ของอาจ๋ารย์ต้านพระอธิการแจ้ง สุทธิจิตโต ป้อกำนันเขา แต่เปิ้นก็จ้วยกั๋นซะนะ ญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นก็แป๋งตู้แป๋งปางกั๋นละ บางตี้บางแห่งเปิ้นก็แป๋งเต็นท์ เอาเต็นท์ แต่เปิ้นว่าธรรมชาติแต๊ก็แป๋งเฟิงนะ หรือมาก็เอากระดาษหนังสือพิมพ์มาแป๋งถืมอะ กระดาษหนังสือพิมพ์นี่ยังแควนหน่อย มันมีตี้ผิวยะ หรือว่าลังก็ไอ้น่ะ กระดาษถุงปูนก็ไอ้น่ะ ก็เลยว่าเป๋นเฟิงนี่มันก็ผิวหน่อยนึ่ง เวลาลุมนะ กั๋นเต็นท์ก็คือว่ามันเป๋นอันเนี้ยเฮ้ย เต็นท์อย่างนั้น น้ำอย่างมันจืมมาได้ ตกใส่ มิดมอด มิดมอด ฉะนั้นก็มีงานมีก๋านตี้ไหนก็ไปซ่าเข้ากรรมกั๋น ซ่าเข้ากรรมไปแหวนิมนต์เนาะ ศรัทธาเปิ้นไปตานโคข้าวกั๋นน่ะ โหลกั๋นไป เป๋นก๋านตี้ว่าไปตานโคข้าวไปหาบรรพบุรุษ เปิ้นหลายชีวิตหลายวิญญาณน่ะ เปิ้นไปเผากั๋นหาอีกอะ มันมีกำอู้หลาย ก๋านเข้ากรรมมัน นี่นะ เข้ากรรมป่าจ๊านะ เดี๋ยวก่อนเน่อ ศรัทธาเนาะ เดี๋ยวตุ๊ลุงก็จะตักตังไลน์แถมหน่อยนึ่ง ไลน์ตุ๊ลุงมันหายเนี่ย อู้เป๋นกำตี้สอง หายไปหมดอะ มันหื้อเนี่ยว่าโทรมาเนาะ โทรมาตี้หลวงพ่อนี่ก่ะ หลวงพ่อครับ แม่บุญปั่นห้วยงูในเนี่ย เปิ้นจะไปเน่อ เปิ้นจะขึ้นไป กะล็อกเดียวอะ โทรไปกำเดียวก็ หลวงพ่อก็ ฮัลโหลอะ กะล็อก เออ มาผ่อไลน์บุญวัดทำก้าวนะ ขึ้นมาเถิงวัด หายหมด เอ๊ะ หมู่เป๋นอย่างใด แม่ครูเพลินพิศ ทิพย์พฤกษ์เน่อ จากบ้านแป้นฟังอยู่เจ้า แล้วก็แถมหลายท่าน แม่จันเรือนใส แม่ครูทองคำ ทิวงศ์คำ แม่พันธุ์ อันนี้ก็ฟังกั๋นอยู่ ก่ำลังโผล่มาเนี่ยเน่อ ศรัทธาเน่อ มันหายนะ อันสองเตื้อแล้วนะ เฮ้ ไลน์มันฮู้เป๋นจะใด 60 ผู้ใหญ่ตุ๊ลุงอยู่ตังสุโขทัยพุ้นก้า นี่หายหมดอะ ตุ๊ปี้ลงเขาตางเมืองน่านนะ หายหมดอะ ก่ำลังว่าเด้งมาอยู่กั๋นเนาะ แต่เจ๊าก็มีอยู่แปดสาย เออ เดี๋ยวก่อนเน่อ เจ๊าก็มีอยู่แปดสาย ส่งแรกเนาะ เอาอันนี้ก่อนเนาะ เจริญปอน ตุ๊ลุง เจริญปอน เจ้า ไหว้สาเจ้า ยินดีนะแม่เน่อ แม่ดวงดีน้ำลาดเจ้า โอ้ เจริญปอน เจริญปอน ชัดเจนดีเนาะ เจ้า แม่ดวงดี อ้าว โหลดเปิดสายเลยเน่อ 089 955 6506 อ้าว เหลือแถมกี่นาที โอ้ หลายอยู่เน่อเวลานะ อ่ะ โทรมากั๋น ทักทายกั๋นเข้ามา แจ้งผลก๋านฮับฟัง หรือว่าจะเช็คคลื่นเช็คสาย เจริญปอน เจ้า ไหว้สาเจ้าต้านนาน โยมแม่ฟังอยู่เน่อ อันนี้ฝางเนาะ แม่จันทร์ศรีกะ เจ้า เออ ฝาง ชัดเจนดีเนาะ แต่ว่าวันซืนก็ไปพวก ไปอันแม่ริมพวก ไปตี้ อ๋อ ดีกะ ตี้วัดเปิ้นประชุมเพลิง ยินดี อาจ๋ารย์ใหญ่อะ เออ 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 ดีละ ดีละ เปิ้นประชุมเพลิงอาจ๋ารย์ใหญ่เนาะ เออ ตึง 786 โอ้ หลัง เปิ้นมอบหลังนะเนาะ เจ้า มอบหลัง ดีละ ขอบคุณแม่จันทร์ศรีเน่อ เจ้า สาธุ ไหว้สาเจ้า เมินแล้วได้ยินเสียง อันตี้ไหนก็ อันหั้นก็ คราวแล้วนี่ตี้ไหนก็มอบหลังนะ ตางเฮานี่ก็มีนะ เปิ้นมอบหลังกั๋นเนี่ย มอบหลังก็เป๋นอาจ๋ารย์ใหญ่นะ ตางแพทย์ศึกษา เปิ้นก็จะไปผ่อนะ เอ็นใหญ่ 900 เอ็นน้อย 9,000 เปิ้นถ้าจะโคนะ เปิ้นก็จะศึกษา นี่มาจากไหน มาจากไหนเองอะนะ เจริญปอน เจริญปอน อ๋อ อ๋อ นี่ยายพรกะ ใช่แล้ว โอ้ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ชัดเจนดีเนาะ เจ้า โอ้ ชัดเจนดี ยินดีอะ ยินดีอะเนอะ สาธุ สาธุ ยายพร ร้องวัวแดง 089-955-6506 วันพูกนี้ก็คงจะไปต๋อนขวาย ต๋ามไปเจ๊านี่บ่ได้ เพราะวันพูกนี้ปี้หนานเหลิมเปิ้นฮู้เวลาเนาะ เปิ้นจะมาฮับต้านพระครูอภิวัฒนวิกรม แล้วก็มาฮับตุ๊ลุง ต๋อนตี้เปิ้นปรุงวัดแล้วก็นะ ตี้ม่อนฤๅษีเนี่ย นับได้นับเข้า บ่ได้จะเหมือนอันเข้ากำอย่างเฮาตังหลาย อันนี้เปิ้นเป๋นปริวาส ขอเจริญ เจ้า เจ้า ตุ๊ลุง อยู่ตางใดแม่ อยู่ตี๋นดอยนะกะเจ้า เออ แม่ครัว เจ้า โอ้ แต่เจ๊า แต่เจ๊าไปวัดม่อน เออ คนหลายอะนะเนาะ เจ้า อัน ถ้าว่าบ่ได้ปอยสักกำ อ๋อ หลานน้อยมาหา อัน เจ้า ก่อน หมู่ หมู่ฟังก็เปิ้นก็มาแวะนี่เหรอ กับหมู่ เจ้า เลิศเลิศ เจ้า ยินดีแม่ครูเนอะ เจ้า สาธุ สาธุ เจ้า อันนี้ก็อยู่ตี๋นดอยน้อยนะ แม่ครูฟองจันทร์ เขียวหน่อเมืองนะ อยู่ตี๋นดอยเนี่ย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้ยังเสียงแสดนำเลยฮะ ตางใด แม่สีทอนกะ เออ แม่สีทอน หนองโบ หนองโบไชยปราการเนาะ ชัดเจนดีเจ้า อ๋อ พระบาทอุดมกะ เจ้า ชัดเจน โอ้ พระบาทอุดมเจ้า ชัดเจน ชัดเจน ก็ยินดีหลายๆ เด้อ เจ้า ไหว้สาเจ้า ฝนก็ถ้ำมีละ เดี๋ยวนี้ก็ขึ้นเจ้าสีหนาวจ่อมหล่อมไว้หน่อยนะ เออ แล้วก็บ่ได้ห่มผ้าเหมือนกั๋นเนาะ เอาอยู่ในห้องนี่มันมีตี้ผิวเหมือนกั๋นนะ มันปิดหมดอะ เป๋นห้องกระจกเลยเนาะ อ้าว เข้ามาแถม เดี๋ยวนี้ได้ 13 สาย เมื่อแลงอี้นี่มันก็บ่ปอหลายนะ เพราะว่าเปิ้นไปเยียะก๋านทำงานกั๋น ตี้เปิ้นมาเจ๊าก็โทรได้เนาะ เจริญปอน ฮัลโหล ไหว้สาเจ้า แม่อยู่ตางใด อยู่ อัน สันทรายเจ้า สันทราย แม่ ดอยสะเก็ด โอ้ แม่หยัง แม่หยัง แม่จันทร์ค ำ เออ แม่คันคำเนาะ เจ้า แม่จันทร์คำเนี่ย เออ สันทรายดอยสะเก็ดอะ เจ้า เออ ดีกะ ดอยสะเก็ด ชัดเจนเลยนะแม่เนาะ เจ้า ชัดเจนเลยเจ้า ฟังอันน่ะ ไอ้แล้วก็วัดฝายหินเจ้า อ๋อ เออ เออ วัดฝายหินนี่แน่นอนอ่ะ มันไปปู๊นอ่ะ เออ ขอบคุณแม่หลายๆ แน่ แม่จันทร์คำเด้อ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ สันทราย สันทรายดอยสะเก็ดกับสันก๋ำแปงนี่นะ อย่างจะแม่นางโอนนี่ก็อยู่ร่องก๋องข้าว โอ้ วันนั้นว่าก็ปี้น้องตัง อันเนี่ย โบกก้างก้าเนี่ย แม่บัวหลันเขาก็มาหลายกะ จำได้อ่านจื้อเปิ้นเด้อ เปิ้นเจ้าพวกกั๋นเด้อ ค่อยอ่านนะ แล้วก็ไปเข้ากำก็ได้มาห้าหกซองอยู่นะ เข้ากำตี้เกาะคาหนองโบก็ไปอ่านเจ้า เอ้า ว่า งั้นแลงอี้เจ้าเปิ้นไปเยียะก๋าน เออ ว่านี่ก็มาหลายกะ ปอตานครับ ปอตานเขาตังปู๊น ปอตานตุ่นแก้วเขา ว่าไปปะใส่ ปออาจ๋ารย์ปี้หนานจากปู๊น เป๋นจ๋ารย์ไหน เป๋นจ๋ารย์อยู่ตี้กิ่วแลหลวงว่ะนะ มาตวยปอตานก่อนนะกะตุ๊ลุงนะ ผมเป๋นจ๋ารย์ใหญ่นี่ เป๋นป้อจ๋ารย์อยู่วัดกิ่วแลหลวง โอ้ ก็ดีแล้วไอ้เนาะ ติดต๋ามมา ว่าก็พระครูโสภณมาละแซมเขาเปิ้นก็มาเนาะ โซนใต้นี่นะ พระครูโสภณนี่เปิ้นก็บ่ล้ำลืม มีก๋านมีงานทุกครั้ง ปี้น้องตังบ้านห้อง ตังจอมตอง เนี่ย มากั๋นจะหลายนะ พุทธศรีคีรีนี่อาจ๋ารย์วรรณชัยเปิ้นก็เอากะหล่ำมาลุงตึงลำรถก่อนเนาะ เอากะหล่ำลุงมา แล้วก็เอามาแจกศรัทธา เอามาแจกตานน่ะ เปิ้นก็เอาไปเส้งเรื่องเนาะ ตึงรถดำอ่ะ แล้วก็อัน บางทีว่าจะไปเปียมาสักสองสามแก่นเนี่ย เอาไว้กลับไว้เนาะ แล้วอัน ตางอัน แม่เนี่ยกนกทิพย์อีกอะเนาะ เปิ้น ปิ้นก็เอาขนมจ๊อก ขนมงามาเผื่อตุ๊ลุงดู แล้วก็เอามะก๋วยก๋ากั๋นเนาะ มะก๋วยก๋าในอ่อนน่ะนะ เจริญปอน ไหว้สาเจ้า แม่หยัง แม่หยัง แม่หน่ออะ ด้วย โอ้ แม่หน่อ แม่หน่อสุแก้ว จ้า แม่หน่อสุแก้ว แม่ ง่วงไปหลายวันเด้ นั่นกะ นั่นกะ เออ บ่ค่อยอันนี้แก เออ ไปปฏิบัติธรรมอะ ว่าหลายปีมาก็คาน้องโบ้นะ เจ้า เจ้า เออ ว่าจะ สาธุนะ เจ้า ยินดีนะแม่หน่อเนอะ ฟังอยู่เจ้า โอ้ สาธุ อันนี้คนบ้านเดียวกั๋น อยู่ตีนดอยนี่ แม่หน่อสุแก้ว เปิ้นเป๋นแม่ของตุ๊ปี้หลวงสมภารเจ้าวัดกู่งูลื่นบุ ตุ๊ปี้หนึ่ง ตุ๊ปี้หนึ่งก็เมื่อก่อนก็อยู่วัดพระธาตุดอยน้อยเนี่ย โอ้ สมัยนั้นเนี่ยตุ๊เจ้าพระเณรหลายนี่เนาะ เปิ้นก็ไปเฮียนหนังสืออย่างอาจ๋ารย์พระครูอภิวัฒนวิกรมเขานี่กะ อยู่นี่หมดโด่งก่อนนะ โธ่ หลายกะ จากวัดพระธาตุดอยน้อยนี่ไปเป๋นตุ๊หลวงกั๋นนี่หลายแหละ โธ่ ข้ามไปหลายปี กู่แก้วก้าแอ่เนาะ ครูบาวันเขาตังหลายปีก็หลาย โพดแผว ไปตังปู๊นอะ ห้องกอโมงก้า เออ แผวเมืองฝางปู๊นเนาะ เอ๊ะ วัดหยังฮะ มันใจ้เมืองฝาง ไชยปราการกั๋นเนาะ อาจ๋ารย์โหลดอะ อาจ๋ารย์โหลด เปิ้นอยู่ตางเมืองฝางปู๊น อ้าว มีก็โทรกั๋นเข้ามาตำเนินศรัทธาเนาะ ก็แต่เจ๊าก็ ทนสายแล้วเนาะ ทนสายก็มี สามเณรเอาลักษณ์ปัญโญนันท์เปิ้นมาเป๋นสายแหลกเนาะ โอ้ เปิ้นจะมีงานเนาะ วันตี้ 25 ธันวา เปิ้นจะตานกุฏิเปิ้นนะ เปิ้นจะมีงานถวายตานกุฏิเสนาสนะ แล้วก็วันตี้ 1 ก็เปิ้นจะสืบจะต๋าหลวงวัดตวย แล้วก็เปิ้นจะมีสวดมนต์ข้ามปี๋ตวยเนาะ ก็ประกาศหื้อเปิ้นเนาะ แม่ทิมบ้านป่าแดดเนาะ ในเมืองปู๊นนะ แม่สายทอง ตั๋วแทนปี้น้องห้วยกาน บ้านโฮ่ง แม่พันธุ์ป่าบุ้งเวงปู๊นเนาะ ฝาง แล้วก็แม่นางอวน ล่องก่องข้าว สันก๋ำแปง แม่บัวผัด กุหลัน ต้นส้าน ไปเถิงบ้านแล้วอี้นะ ปอนานเจย อนุสรณ์สถานสี่คูบา หลวงพ่อกฤษนะ หลวงพ่อกฤษ อุทยานปางโม่ โอ้ อ่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่คำปันนะ ฮะ เจ้า แม่คำปันเนาะ แม่คำปัน เจ้า เออ อันนี้เหล่าสันปิง เหล่าสันปิง แม่คำปันฟังเจ้าละกะ เจ้า ฟังมา 4 โมง โอ้ เจ้า เออ ดีแล้ว ดีแล้ว ก็สวดพิธี สวด เออ อยู่ตางบ้านก็สวดได้นะ อยู่ตางบ้านก็สวดตวย สวดธรรมจักรตวยอะกะเนาะ เจ้า ปี๋ไหนมีตื้อเดียวมันก็ฟื้นฟูมาละ ปี๋หน้าก็มีแถมอะกะ เจ้า ยินดีแม่คำปันนักๆ เด้อ เจ้า โอ้ อันนี้ก็อยู่เสาหลายปิ๊งเนี่ยนะ ปี้น้องเหล่าสันปิง เจริญปอน นมัสการเจ้า มาแล้วเนาะ ก็มี แม่จันโสมเนาะ เมื่อคืนก็ได้ยินนั่นเปิ้นสวด อันนี้เฮาก็ฟังโดยสวดโดยแล้วเปิ้น มณีจักร ตี้เปิ้นถ่ายทอด เออ นั่นก็สวดตวยเปิ้น เฮาอยู่บ้านก็สวดตวยเปิ้น ตึงวันนี้ก็สวดตวยเปิ้นก็ได้นะ เปิ้นก็นึ่งถ่ายทอด ก็เดี๋ยวจะสวดแล้วกะ 6 โมงก็ไปสวดมนต์ละ ตี้อันป่าปริวาสนี่นะ แต่ธรรมจักรนี่ก็สวดตึงวันตลอดปี๋ตลอดแล้งเจ้า ตี้นี่ ตี้นี่ก็ เจ้า เออ ฟังเด้อเจ้า ขอบคุณ ก๋ำลังใจ๋เด้อเจ้า เออ แม่จันสมมณีจักร เจ้า นมัสการเจ้า แม่อายนะนี่นะ ตั๋วแทนปี้น้องแม่อาย เออ ตั๋วแทนปี้น้องแม่อายก็มาแล้ว เออ เพราะว่าตังแม่อายก็ฟังกั๋นหลายนะ เอิ้นไปตังปี้ตังน้องตวย หน้านุ่งสูงซอง เจริญปอน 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 ไหว้สา ไหว้สาครับต้าน โอ้ อันนี้ปอลามมา เออ บ่ลุกบ่แอ่น ขาวดำมาบ่าเดี่ยวนี้ ปอลาม ปอลาม ปอลามหนองโบ เออ อันนั้นก็เอามาลืมอ่านเมื่อเจ๊าอ่ะเนอะ ฮะ อันนั้นก็เอามาลืมอ่านเมื่อเจ๊าอ่ะ ครับ ครับ เขากำกร กำกรกูเตือนอ่ะ กำกรอ่ะ เปิ้นว่าเมื่อเจ๊าเปิ้นวันพัดบ่ เออ โอเค โอเค เออ มาซ้อมแล้วกั๋น อัน ไปงานเขาดำมาก่อ ไปงานเขาดำมาก่อ ฮะ เออ ไปงานเขาดำมาบ่าเดี่ยวเนี่ย อ๋อ มันกำวิทยุมันก็บ่ฟังนั่นออกเนี่ย โอ้ เขากำมันคนหลายได้ก่อเนาะ เออ หลายก่อ มันหลายก่อ มันก็หลายปี๋แล้ว บ่ได้เข้าเนาะ คืนสุดท้ายเปิ้นทำฉายหนังเรื่องพระเวสสันดรเนี่ยก่อนี่ เออ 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 เวสสันดร หรือว่าไป โอ้ มันพากั๋นผ่อน เออ ก็ตุ๊เจ้านั่นแหละ เออ ดี มันจบ มันจบพอดีอะ พระเวสสันดรน่ะ เขา หนังของอันนี้ก่อ เวงการ เวงการโปรโมชั่น ไอ้เลิศเขา อันนั้นก่อ เออ แม่เล้งเปิ้นฮับเป๋นเจ้าภาพ แม่เล้งอัน เออ แม่ ท่านติดตี้ไหนเนี่ย ท่านติดตี้ไหน ติดอันนี้เขากำอะ ตี้ไหน เดี๋ยวนี้อยู่วัดเนี่ยก่อ อยู่วัดนี่อยู่ เออ อยู่วัดพระธาตุดอยน้อย เออ ตี้อันนั้นดิบ อันดิบอะ อันนั้นดิบ ตรงนี้นี่ เออ น้ำดิบเนี่ยเปิ้นจะเข้าปู๊นวันปี๋หน้ามั้งก่อ ตุ่นปี๋หน้ามั้งก่อ เนาะ เออ ทุกปี๋ ท่านรองพิเชษฐ์เขาน่ะ ครับ ก็ยินดีกับป้อหลามนักๆ เด้อ ครับผม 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 โอ้ ป้อหลาม ป้อหลามวิเชียร ป้อหลามวิเชียร ป้อหลามนี่ก็เปิ้น โอ้ ใจ๋ใส่วัดดีก่อ มาตึงวันอะนะ เจ๊าก็มา แลงมา เออ ถ้าใค่ว่านอนได้ดีหั่นน่ะ นอนตวยกั๋นน่ะ เจริญปอน แถมสายเนาะ สุดท้าย นมัสก๋านตุ๊ลุง แม่ ฟังอยู่เด้อ เออ แม่ทองอะ แม่ทอง เจ้า แม่ทอง สันป่าแดง เจ้า ฟังแต่เจ๊าละ แต่บอก 3 โมงละ สันป่าแดงฝางเนาะ เจ้า เออ ชัดเจนเลยเนาะ ฟังพระบาทอุดม เจ้า แม่นน่ะ เจ้า ชัดเจนดีเจ้า ขอบคุณแม่เน้อ บุญฮักษาเน้อ เจ้า เจ้า โอ้ สาธุ จบรายก๋านตุ๊ลุงประคับประคองมา ประคับประคองมาจบเวลา แม่จันทร์ศรีกั๋นเนี่ย เนี่ยนะ แม่จันทร์ศรี แม่จันทร์ศรีฝาง แม่อำพร แม่ยายพร ร่องวัวแดง แม่ครูฟองจันทร์ เขียวหน่อเมือง บ้านดอยน้อย แม่ศรีทร หนองบัว ไชยปราการ แม่จันทร์คำเนาะ สันทราย ดอยสะเก็ด แม่หน่อสุแก้ว บ้านดอยน้อย ตีนดอยนี่ก่ะ แม่คำปัน เหล่าสันปิง แม่จันทร์สม มณีจักร ป้อหลาม ป้อหลามหนองโบ แล้วก็แม่ทองสันป่าแดง ได้ 19 สายตวยกั๋นนะ ศรัทธาเนาะ เอา ตุ๊ลุงก็นำรายก๋านจากลาศรัทธา ผูกก็ตั้งท่าแถมใหม่เนาะ ผูกก็ว่ากั๋นแถมกำนึ่ง ซอธรรมมาเต เถิงศรัทธาได้ฟังกั๋นนะ เอา นำรายก๋านจากลาศรัทธา ก็เดี๋ยวตัดสัญญาณเข้าสู่ตี้งานภาคสนาม ตี้ปริวาสกรรม ตี้วัดม่อนฤๅษีกั๋นต่อไป อยู่ดีมีสุขเหมือนกั๋นกู้ก้อกู้คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ